เดือดร้อนเลย อ๋อ มันหายไปไหนเนาะ มันหายไปไหน ก็เป๋นสถานีของหมู่เฮาเนี่ย ตี้ต้องจ้วยกั๋นเนาะ ปี้น้องต้านผู้ฟัง ก็เป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่ายสาม ก็จะได้ปบปะปี้น้องต้านผู้ฟัง ตั้งแต่เวลาบ่ายโมงเถิงบ่ายสาม และแถมช่วงนึ่ง 5 โมงเถิง 6 โมงมะแลง แต่วันนี้นี่ 5 โมงเถิง 6 โมงนี่บ่ได้ปะปี้น้องต้านผู้ฟังเนาะ ยังบ่ได้นำเรียนต้านผู้อำนวยก๋านเตื้อ เดี๋ยวก็จะส่งไลน์แจ้งต้านผู้อำนวยก๋าน เพราะป้อหลวงจะต้องเร่งเตรียมของ เตรียมของดากัว วันพูกวันเจ๊าจะไปทำพิธีเสาเอกตี้แม่เหียะนะ ในเขตพื้นที่แม่เหียะ ก็ยังบ่ฮู้ว่าบ้านใผตี้ไหนเตื้อ แล้วมันมีสองตี้ ปี้น้องต้านผู้ฟัง ทำตี้นึ่ง น่าจะเป๋นตังบ้านล่องอ้อเนี่ย อันนั้นก็ได้เตรียมครัวหื้อป้ออาจ๋ารย์เปิ้น ก็เลยมาแจ้งหื้อฮู้ล่วงหน้าว่ามะแลงเนี่ยบ่ได้ปะกั๋น ช่วงนี้ก็มาปะกั๋นไปจ๋นเถิงบ่ายสามนะ ช่วงนี้งานมันย่น ปี้น้องต้านผู้ฟัง งานมันมาย่นจนกั๋น อย่างตะวานี่ไป ไปในเขตตำบล น่าจะเป๋นตำบลหนองควายนะ ตะวาเนี่ย บ้านวังตาลบ่ บ้านวังตาล ไปทางหางดงเนี่ย ตำบลอะหยังจ๋ำบ่ได้ เสร็จจากบ้านวังตาล ตี้เขตใก้ๆ หางดงน่ะ น่าจะเป๋นหางดงนั่นแหละ แล้วก็ไปปู๊น บริเวณตี๋นดอย วัดพระธาตุ พระธาตุอะหยัง ตังสันทรายเนี่ย ตังหนองแยงเนี่ย จ๋ำบ่ค่อยได้ มันนักล้ำไป ปี้น้องต้านฟัง ไปห้าแหมสี่ตี้ ไปหลงหนตางแหม ไปหลงตาง วัดพระธาตุดอยนกนี่มันอะหยังนะ ไปหลงหนตางแถวนั้น วนอยู่แถวนั้น กลับมาบ้านปอย 2 โมง บ่าย 2 โมง โอ้ เป๋นเจ็บหัว เป๋นหวัดเลยนะ ตะวาน่ะ คือว่ามันบ่ต๋ามเวลาเนาะ พอไปหลงหนตางปุ๊บเนี่ย เวลามันเปลี่ยนไป ทำหื้อเครียด เลยก๋ายเป๋นหวัดไปเหรอ เลยบ่ได้ปบปะปี้น้องต้านผู้ฟังสักกำ ตะวาเนี่ย 4 โมงเถิง 6 โมงมะแลง บ่ได้ปะกั๋นสักกำ เพราะว่าไปหลายตี้หลายตาง เจ็บหัว ปิ้งมาเถิงเจ็บหัวขนาดเลย อาบน้ำกิ๋นยา นอนหลับ โอ้ มะแลงค่ำซ้ำได้ไปพิธีบ้านใหม่ ซึ่งเปิ้นมาติดต่อไว้เมินแล้ว แล้วลืม เขียนใส่กระดาษแล้วลืม ต้องได้ไปแถมมะแลงต๋อนค่ำ วันนี้นี่ก็ว่าบ่ได้ไปไหนละ ก็ซ้ำได้เตรียมครัวแหมสองงาน มะแลงบึด 5 โมงเถิง 6 โมง ต้องขออนุญาต ก็ถ้าบ่จ๋ำเป๋นก็จะบ่ขาดปี้น้องต้านผู้ฟัง ก็จะมาปะปบปี้น้องต้านผู้ฟังต๋ามเวลาตี้ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานีนะ ต้านได้โปรดเมตต๋าหื้อก๋านอนุเคราะห์จัดหาเวลาหื้อ เป๋นประจ๋ำทุกวันอาทิตย์ บ่ายโมงเถิงบ่ายสาม แล้วก็ 5 โมงเถิง 6 โมง เป๋นประจ๋ำทุกวันจันทร์ 4 ทุ่มเถิง 5 ทุ่ม เป๋นประจ๋ำทุกคืนวันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม เป๋นประจ๋ำทุกคืนวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม ก็มาปะกั๋น มาเป๋นกู้เป๋นกีม ป้ออุ๊ยแม่อุ๊ย ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์ตี้นอนบ่หลับ ก็นำเอาสาระสัพพะมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง เป๋นรายก๋านของขะโยมเก่า ตี้นำเอาสาระจากประสบก๋ารณ์พ่อง ส่วนมากจะเป๋นเรื่องของตั๋วเก่าเนี่ยมาอู้ในรายก๋านเนี่ย ปี้น้องต้านผู้ฟัง เพราะว่ารายก๋านวิทยุเนี่ยเปิ้นหื้ออู้เรื่องใผเรื่องมันเนาะ รายก๋านเฮาจะไปอู้เรื่องคนอื่นมันเป๋นไปบ่ได้ มันบ่ใจ้ ถ้าเป๋นจาวบ้าน จาวบ้านระดับเฮาตังหลายเนี่ย ฟังเนี่ยมันเข้าใจ๋ ปอจะฟังฮู้เรื่อง มีคนติดต๋ามฮับฟังหลายปันน่ะ ปี้น้องต้านผู้ฟัง ก็บ่น่าเจื้อว่ามันจะฟังไปเถิงกรุงเทพฯ ไปเถิงภาคใต้ ไปเถิงภาคกลาง หลายพื้นตี้ตี้มันแจ้งมาเนี่ย อาจจะฟังตางเฟซ ตางไลน์ ตางอะหยังเนี่ย ปี้น้องต้านผู้ฟัง ก็ต้องขอกราบขอบพระคุณปี้น้องต้านผู้ฟังทุกท่านตี้หื้อเกียรติ เมตต๋าติดต๋ามฮับฟังรายก๋านของป้อหลวง ก็ดำเนินรายก๋านโดยป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายก๋องทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และก็แปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานเครือข่ายก๋องทุนแม่ของแผ่นดินแห่งชาติ ก็จะอยู่ตวยกั๋นไป ปี้น้องต้านผู้ฟัง เอาจ๋นคนตังหลายก้าย โอ้ เปลี่ยนเต๊อะ เปลี่ยนเต๊อะ ก็บ่จ้างเยียะใดเนาะ เกยฮู้เกยหัน เกยอยู่เกยอะหยังตวยกั๋นเนี่ย ปี้น้องต้านผู้ฟัง ก๋านเป๋นผู้บริหารเนี่ย โดยเฮาเป๋นประชาชนจาวบ้านเนี่ย ปี้น้องต้านผู้ฟัง มันจะต้องมีปัจจัยเป๋นส่วนตี้สำคัญตี้สุด เวลาไปหั้นไปนี่อะ ปี้น้องต้านผู้ฟัง มันต้องได้ไฮ่ได้ฮอมลูก ต๋ามประเพณีฮีตฮอยตางเมืองเหนือเฮาเนี่ย เวลาหันอะหยังอะหยังเนี่ย และเวลามีก๋านมีงานตางเหนือตางใต้ก็มานึกเถิงประธานละ เป้ยจ้วยหยังเฮาได้พ่องเนี่ย ถ้าเฮาอู้เถิงงบประมาณเนี่ย ปี้น้องต้านผู้ฟัง ได้มาบาทก็ต้องล้างหนี้บาท ได้มา 10 บาทก็ต้องล้างหนี้ 10 บาท หายไปบาท 2 บาทก็บ่ใจ้ได้นะ ในยุคปัจจุบันบ่ใจ้เหมือนสมัยก่อน ยุคปัจจุบันเนี่ย มันบ่เหมือนแต่ก่อน นับตั้งแต่ปี๋ 2547 ก๋านดำรงต๋ำแหน่งเป๋นผู้ใหญ่บ้าน ป้อหลวงนี่บ่เกยได้อะหยังเลย จากอันนั้นอันนี้บ่เกยเอา มุ่งก้าจะพัฒนาหื้อมันมีความสำเร็จเป๋นตี้สะดวกสบายของปี้น้องประชาชน จ๋นเป๋นหมู่บ้านต้นแบบระดับประเทศ เมื่อเฮาบ่ได้อะหยัง มันได้อะหยังมาจากไหนอะ ก็ได้มาจากภูมิปัญญาของตั๋วเก่าเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตี้จะยืนยันได้ก็คือกำสอนของครูบาอาจ๋ารย์ตี้บอกว่าทำความดีไปเต๊อะ เหมือนกับว่าทำบุญไปเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตังหน้านี่ ถ้าเฮาเป๋นคนตี้ตระหนี่ขี้จิ๊ กิ๋นขี้จิ๊ตานเนี่ย ปี้น้องต้านผู้ฟัง มันก็บ่มีอะหยังมาสู่มาหาเฮา ถ้าเฮาเป๋นคนตี้มีจิตใจ๋เมตต๋า ทำบุญสุนทานไปเรื่อยๆ ปี้น้องต้านผู้ฟัง มันบ่ใจ้เสี้ยง มันจะมีสิ่งดีๆ นะเข้ามาหาเฮา เวลาตกอับก็บ่ตกนะ เวลาตุ๊กข์จ๋นก็มีคนมาจ้วยอุปถัมภ์อุดหนุน หื้ออยู่สุขก๋ายสุขใจ๋ มันสมกับกำตี้ครูบาอาจ๋ารย์เปิ้นว่าไว้ ว่าหื้อทำความดีไป หรือว่าทำบุญไปเรื่อยๆ มีเมตต๋าอยู่ในใจ๋อยู่ตลอด และสิ่งดีๆ จะมาหาเฮา ตกน้ำบ่ไหล ตกไฟบ่ไหม้ สิ่งอันเนี้ยมันมีแต๊ ปี้น้องต้านฟัง จากก๋านพิสูจน์ของตั๋วเองเนี่ย มันมีแต๊ บุญเนี่ยมันกิ๋นบ่เสี้ยง ปี้น้องต้านผู้ฟัง มีมาเรื่อยๆ อันนั้นอันนี้ บางครั้งเฮาก็ปฏิเสธไปเหมือนกั๋น แต่มันปฏิเสธบ่ได้อะ มันก็เลยบ่จ้างเยียะใด ก็เลยมีความสัมพันธ์กับอาชีพ อย่างตี้ฮู้เนี่ย ทุกวันดีนี่มีว่าง เหมือนกับหลายๆ คนน่ะ เข้าใจ๋ว่า เออ ป้อหลวงสว่างนะ มันจะมีวันหยุดก็คือวันเสีย อย่างบ่าเดี่ยวเนี้ย วันนี้วันอาทิตย์ตี้ 12 พฤศจิกายน 2566 แรม 14 ค่ำ เป๋นวันเดือนดับ เป๋นวันพระ อันนี้คือสิ้นสุดของเดือนเกี๋ยงละ เดือนเกี๋ยงเมืองเฮาเนี่ยหมดวันเนี้ย วันจันทร์วันพูกนี้ วันตี้ 13 ขึ้น 1 ค่ำนี้เริ่มต้นเป๋นเดือนยี่แล้วนะ ปี้น้องต้านผู้ฟัง อายุสังขารเฮาเนี่ยเปลี่ยนไปแหมเดือนแล้วนะ เสี้ยงไปแหมเดือนแล้ว ปี๋เดือนวันน่ะมันโวย ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะไปประมาท จะไปประมาท อย่าไปกึ๊ดว่าเฮายังหนุ่มน้อย เฮายังมีพละก๋ำลัง ครูบาอาจ๋ารย์เปิ้นกล่าวว่ากิ๋นเมื่อใจ๋ยังเนี่ย เวลาเฮาจะไปตี้ไหนเนี่ย ในขณะตี้เฮาไปได้ก็หื้อไป บ่ได้ฮู้ได้หัน ปี้น้องต้านผู้ฟัง เปื้อจะเอามาปรับ พัฒนาตนเอง เอามาปรับพัฒนา ลูกหลาน และสังคมชุมชน แล้วก็ทำต๋ามหน้าตี้ของใผของมัน มันเถิงจะอยู่เย็นเป๋นสุขนะ อันนี้ก็คือกำสอนของครูบาอาจ๋ารย์ก็เอามาอู้ฟัง เป๋นสิ่งตี้เฮาพิสูจน์มาละ ว่ามันมีแต๊ บาปบุญคุณโต้ษเนี่ยมันมี ถ้าเฮาว่าหื้อเปิ้นกำเดียวเปิ้นก็มาว่าหื้อเฮา ถ้าเฮาไปโกงเปิ้นกำเดียวเปิ้นก็มาโกงเฮา ปี้น้องต้านผู้ฟัง มันหนีไปบ่ป๊น มันเป๋นวัฏจักรตี้เวียนว่ายอยู่กับตั๋วของคนเฮาเนี่ย เพราะฉะนั้นสิ่งตี้เฮาจะนำมาฝากกับปี้น้องต้านผู้ฟังก็คือคุณธรรมศีลธรรมเนี่ย ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น เป๋นจาใดเถิงเอามาอู้ติ๊กๆ เพราะมันใหม่อยู่เสมอ ปี้น้องต้านผู้ฟัง มันตันยุคตันสมัย ถ้าคนใดสามารถนำมาประยุกต์ใจ๊กับชีวิตประจ๋ำวันได้ มันจะอยู่เย็นเป๋นสุขนะ ฮู้ได้ยังไงว่ามันจะอยู่เย็นเป๋นสุข ก็เฮาพิสูจน์มาละ เฮามาปฏิบัติอยู่ตลอด อันนี้เป๋นสิ่งตี้นำมาฝากในวันเนี้ยนะ ก่อนตี้จะนำเอาสาระสะปะมาอู้นั้น ก็จะฝากสปอต จะเปิดสปอตหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋นสักน้อยนึ่ง ก็โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีหลวงป้อพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยก๋านสถานี ได้หื้อก๋านอนุเคราะห์ประสานคุณเกษตรเพชรสำริด เปิ้นอัดสปอตหื้อ เนี่ย ข่าวบ้านวัดโรงเรียนเนี่ย รายก๋านก่อนหน้าเนี่ย ปี้น้องต้านผู้ฟัง ตั้งแต่เตี้ยงมา ก็ต้องขออนุโมทนาบุญ กราบขอบพระคุณนักๆ กับคุณเกษตรเพชรสำริด ซึ่งเป๋นผู้ตี้เป๋น มีจิตอาสา ปี้น้องต้านผู้ฟัง เป๋นผู้ตี้มีความเสียสละ อย่างบ่มีใผเต้า เต้าตี้ป้อหลวงฮู้จักคนมาเป๋นหมื่นๆ คนนี่นะ ปี้น้องต้านผู้ฟัง จัดว่าคุณเกษตรเพชรสำริดนั้นเป๋นนึ่งในหมื่นคนอะ นอกจากต้านจะมีความเสียสละไปเอาข่าววัดวาโฮงเฮียนจากตี้ต่างๆ มาออกอากาศเปื้อเผยแผ่ ด้วยจิตอาสา ด้วยก๋าน ทำก๋านกุศลน่ะ เป๋นกุศลกับตั๋วของเปิ้นอันยิ่งใหญ่เนี่ย ปี้น้องต้านผู้ฟัง นอกจากเปิ้นจะไปต๋ามวัดต๋ามตี้ต่างๆ ตี้เปิ้น ตี้หันๆ นะ เปิ้นก็ยังมีความเสียสละ มาออกอากาศ และมาดูแลตางสถานีตวยต่างหาก ถือว่าเป๋นผู้ตี้ มีคุณประโยชน์ต่อพระพุทธศาสนา ต่อสังคมชุมชนนะ ต้านก็จะไปทุกตี้ ถ้าต้านมีเวลา ก็จะหื้อต้านฟังสปอต ซึ่งเป๋นเสียงของผู้ตี้มีจิตอาสา เป๋นเสียงของต้านผู้ตี้มีความเสียสละ บำเพ็ญประโยชน์ ต่อตางพระพุทธศาสนา และก็สังคมชุมชน เป๋นผู้ตี้มีคุณประโยชน์เป๋นอเนกอนันต์นะ ปี้น้องต้านผู้ฟัง ก็เจิญเฮาฟังเสียงของต้าน ออกพรรษา ถึงขึ้น 15 ค่ำ กฐินสามัคคี ผ้าถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ก็เชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกัน ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความรัก ก็ผ่านไปพี่น้องต้านผู้ฟัง วัดร้องอ้อ ในวันอาทิตย์ตี้ 26 พฤศจิกายน 2566 เนี่ย พี่น้องต้านผู้ฟังก็จะมีก๋านทำบุญทอดกฐินสามัคคี จะได้นำปัจจัยตี้ได้จากก๋านทอดกฐินนั้นมาปิดทองพระพุทธรูปปางชนะมารตี้ประดิษฐานอยู่ตี้หอระฆังนะ แล้วก็จะนำเอาปัจจัยอันส่วนนึ่งนั้นไปเปลี่ยนระบบไฟฟ้าตี้ในอุโบสถหื้อหมดเลย เพราะมันใจ๊มาเมินละ พี่น้องต้านผู้ฟัง เกรงว่าจะเป๋นอันตรายในอนาคต นอกจากอุโบสถแล้วก็มีหอฉัน ตึงสองตี้เนี่ย ก็จะทำหื้อมันเสร็จ หลังจากนั้นก็จะติดตั้งกล้องวงจรปิดบริเวณวัด พี่น้องต้านผู้ฟัง ต้านไหนตี้จะเป๋นเจ้าภาพ แป๋งต้นคา ต้นเงินสักน้อยอะ สักต้นนึ่ง จะเอาซองก็ดี หยังก็ดี ไปแจก เข้าไปติดต่อตางวัดได้ โดยเฮาบ่ได้มุ่งเน้น และกำหนดกฎเกณฑ์ว่าจะต้องมีปัจจัยเต้าอั้นเต้าอี้ พี่น้องต้านผู้ฟัง ต๋ามก๋ำลังของใผของมัน ใผมีนักก็ตานนัก มีน้อยก็ตานน้อย เพราะฉะนั้นก็มาติดต่อตางวัดได้ ต้านใดตี้จะเป๋นเจ้าภาพโรงทาน ถวายข้าวป๋าอาหารพระสงฆ์องค์เณร น้ำปานะ ก็ติดต่อตางวัด หรือต้านจะเป๋นเจ้าภาพเจ้าศรัทธา เป๋นเจ้าภาพถวายพระสงฆ์องค์เณร คณะพระสงฆ์ตี้จะมาโปรดเมตตา พระสงฆ์องค์เณรตี้ปฏิบัติวัตรอยู่ตึงวันตึงวันเนี่ย ก็มีหลายรูป ต๋อนนี้มี 10 ป๋ายนะ วัดก็จะต้องมีพระเณร พี่น้องต้านผู้ฟัง แล้วพระเณรในยุคปัจจุบันมันบ่ใจ้เหมือนแต่ก่อน แต่ก่อนถ้าบ่ใจ้วันศีลนี่พระเณรอยู่วัดโล อยู่กั๋นเป๋นหมู่เป๋นจุมเนาะ ในสมัยตี้ป้อหลวงเป๋นเณร ครูบาอาจ๋ารย์เปิ้นจะจ้งธรรมหื้อคนผูก บางต๋นก็ไปนั่งอ่านศาลาตังหน้าปู้น บางต๋นก็อ่านตางปื้นกุฏิ บางต๋นก็ในวิหาร บางต๋นก็ในโบสถ์ในนั้นก็แล้วแต่ ไปนั่งอ่าน ถ้าใผเป๋นขะโยม อาจจะได้บวชบ่ได้บวชอยู่ตี้ว่า ได้เฮียนธรรม เฮียนสูตร ทำวัตรเจ๊า ทำวัตรเย็น ขนาดเป๋นอาจ๋ารย์ได้ พี่น้องต้านผู้ฟัง ในยุคนั้น ธรรมอานิสงส์บวชนี่ท่องจ๋นได้กำปาก นอกจากนั้นก็ไปอ่านมาลัยโผดพ่อง มหาวิบากพ่อง มูลนิพพานพ่อง พราหมณ์ปัญหาพ่อง ธรรมเกี่ยวกับงานตี้ต้องใจ๊เป๋นประจ๋ำวัน เปิ้นหื้อท่องหมดเนี่ย แค่บางทีก็เอามาอ่านหื้อฟัง เพราะฉะนั้นในชีวิตของป้อหลวงเนี่ยเลยจะฮู้ตั๋วเมืองเนี่ยก่อนตั๋วไทยนะ พี่น้องต้านผู้ฟัง เฮาเป๋นขะโยมตั้งแต่อายุ 6 ปี๋ อยู่วัด เฮาจะฮู้ตั๋วเมืองก่อนตั๋วไทย ในสมัยก่อนถ้าใผอ่านตั๋วเมืองบ่ได้เปิ้นจะหื้อบวช ต้องอ่านตั๋วเมืองได้ เตสน์ธรรมอานิสงส์บวชจ๋นคล่องก่อนนะ เถิงจะได้บวชนะ พี่น้องต้านผู้ฟัง ในยุคนั้น และในยุคปัจจุบันเนี่ย พี่น้องต้านผู้ฟัง เฮาจะไปโต้ษอะหยังก็บ่ได้นะ คนมันนัก แล้วก็ตางสงฆ์เนี่ยเปิ้นก็มีกิจกรรมส่งเสริมพระพุทธศาสนา เพื่อจะหื้อคนตี้เข้าวัดน่ะ นำเอาศีลเอาธรรมมาศึกษาหัวข้อธรรมะ พี่น้องต้านผู้ฟัง ตี้จาวบ้านพึงนำปฏิบัติ ก็เลยมีก๋านอบรมศีลธรรม คือบวชภาคฤดูร้อนเนี่ยนัก ตั้งแต่วัยละอ่อน ช่วงปิดโฮงเฮียนไปจ๋นเถิงคนเฒ่าคนแก่ผู้ตี้มีจิตเลื่อมใสในตางพุทธศาสนา แต่ว่าตี้เฮาหันข่าวตี้มันบ่ดีบ่ดีเนี่ย ปี้น้องต้านผู้ฟัง มันไปเสียกับคนใหญ่เฮานี่แหละ อยู่ตางโลกก็บ่เป๋นหลาย บางผู้บางต้านก็ไปบวชหลีกเคราะห์ อยู่ตางนอกนี่เป๋นอันนั้นเป๋นอันนี้มันก็มีนะ แต่ด้วยอุปนิสัยของคนเฮาอะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นตึงกล่าวไว้ เพราะนิสัยของคนเฮานั้นมันเหมือนไก่ ปี้น้องต้านผู้ฟังลองสังเกตผ่อไก่ ไก่นี่มันตึงบ่เขี่ยไปตางหน้านะ เขี่ยเข้าหาตั๋วมันหมด เออ เขี่ยเข้าหาตั๋วมันหมด อันนี้ก็เป๋นสิ่งนึ่งตี้นำมาอู้ว่าความผิดพลาดมันตึงมี คนดีบ่ดีมันก็ตึงมีอยู่คะกั๋นไป แต่ส่วนดีๆ มันก็มีอยู่นัก ตี้มันมีอยู่นักเพราะหยัง เพราะพื้นฐานตางด้านจิตใจ๋เปิ้นงามอะ ปี้น้องต้านผู้ฟัง กำตี้ว่าถ้าศีลธรรมบ่กลับมา สังคมชุมชนจะป่นปี้ เพราะหยัง เพราะคนในยุคปัจจุบันเนี่ย มันเป๋นไปต๋ามกาลสมัย มันมีความฮู้ ปี้น้องต้านผู้ฟัง นัก มีความฮู้นักขนาดอะ เฮานี่ยังบ่เกิ่งเขาเลยบางคนเนี่ย เมื่อมันมีความฮู้นัก ปี้น้องต้านผู้ฟัง จิตใจ๋เปิ้นก็สูงไปแถมจั๊นนึ่งระดับนึ่งอะ บ่ฮ้ายบ่ดีเลยบ่ฟังใผ เพราะความฮู้นักสิ่งแวดล้อมดีนี่แหละ ก็เลยบ่ใค่ลงรอยกั๋น มีกับปัญหานั่นนี่นี่ คนมันฉลาดนัก และเฮาไปจุใผก็ตึงบ่ได้นะ ในยุคปัจจุบันเนี่ย หื้อเอาความจริงเป๋นหลัก เพราะว่าความจริงเป๋นสิ่งบ่ต๋าย แล้วคนรอบตั๋วเฮาตี้มันบ่ได้ใก้ชิดกับเฮา มันก็บ่ฮู้ความจริง มันก็เลยก๋ายเป๋นบ่มีเหตุบ่มีผล ด้วยความตี้คนตังหลายตี้ขาดเหตุขาดผลนะ บ่ได้เข้าใก้ชิด บ่ได้ฮู้วิถีตางก๋านเดินชีวิตของใผๆ เนี่ย ปี้น้องต้านผู้ฟัง ก็เลยมองไปในตางตี้ถูกพ่องผิดพ่องเนี่ย ปี้น้องต้านผู้ฟัง สังคมมันเลยมีความสามัคคีเกิดขึ้นน้อย น้อย เพราะฉะนั้น งานเครือข่ายก๋องทุนแม่ของแผ่นดิน หรือก๋องทุนแม่ของแผ่นดินเนี่ย ปี้น้องต้านผู้ฟัง ตี้เปิ้นขยายไปเนี่ย ต๋อนนี้เจียงใหม่เฮามีเป๋น เจียงใหม่เฮานี่น่าจะมีเกือบจะใก้จะ 700 แล้วนะ มัน 649 หมู่บ้านแล้วนะ ถ้าเพิ่มหมู่บ้านต้นกล้าแหม 128 เกือบใก้จะ 700 หมู่บ้าน เป๋นจาใดเถิงมีหมู่บ้านก๋องทุนแม่ของแผ่นดิน เพื่อว่ามันเป๋นนโยบาย เป๋นพระราชดำริของสมเด็จพระนางเจ้า พระบรมราชชนนีเนี่ย พันปีหลวงเนี่ย ปี้น้องต้านผู้ฟัง ต้านได้ดำริไว้ ว่าในสังคมชุมชน หรือว่าในประเทศของเฮาเนี่ย ต้านมองหันว่า มันมีประเทศข้างเคียงในรอบเฮา เฮาเนี่ยเหมือนอยู่ในอองไข่ เปิ้นเอาบ้านเฮาเมืองเฮาเป๋นตางผ่าน เกี่ยวกับสิ่งเสพติดอะหยังตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง นักหนาปาป้าน เปิ้นก็เลยประทานราชทรัพย์ส่วนพระองค์เนี่ย ปี้น้องต้านผู้ฟัง หื้อ ปวส ปวส ก็นำงบประมาณของตนเองตี้ปอมีเนี่ยสนับสนุนเข้าไป ก็ขอพระราชทานจื้อว่าก๋องทุนแม่ของแผ่นดิน เพื่อมอบหื้อกับหมู่บ้านก๋องทุนแม่ของแผ่นดินนะ ทุกปี๋ก็จะมีพระราชทานมาจ๋นเถิงวันเนี้ย ในห้วงเดือนสิงหาเนี่ย ก็จะเอาหมู่บ้านต้นกล้าตี้มีความพร้อม เดินทางเข้าไปรับพระราชทาน เมื่อปี๋ตี้ผ่านมานี่ได้รับก๋านโปรดเกล้า โดยพระบาทสมเด็จเจ้าอยู่หัว เพราะอะหยังปี้น้องต้านผู้ฟัง เพราะเปิ้นห่วงความเป๋นอยู่ของปี้น้องราษฎรในสังคมชุมชน กองทุนแม่ของแผ่นดินนั้นบ่ได้จ๋ำกัดเฉพาะป้องกั๋น เฝ้าระวังเรื่องยาเสพติดอย่างเดียว ต้านสามารถตี้จะนำไปพลิกแพลงพัฒนาหมู่บ้านชุมชน หื้อก๋านอนุเคราะห์สงเคราะห์ได้ทุกอย่างเลยนะ ทำหื้อหมู่บ้านสังคมชุมชนนั้นมีความสมัครสมานสามัคคี มีความสมานฉันท์อยู่กั๋นเหมือนปี้เหมือนน้อง ค้นหาภูมิปัญญาปื้นบ้านออกมาเผยแผ่ สืบไปเถิงลูกเถิงหลาน มันก็ควบคู่กับในตางพระพุทธศาสนาเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นมีโครงก๋านหมู่บ้านศีลห้า เข้ากั๋นหั้นปอดีเลย บ้านไหนมีศีลมีธรรม นำเอาวิถีพุทธวิถีธรรมเข้าสังคมชุมชน บ้านนั้นอยู่เย็นเป๋นสุข อยู่เย็นเป๋นสุข ถ้อยทีถ้อยอาศัย ปี้น้องต้านผู้ฟัง เพราะฉะนั้นคนเฮานี่ต้องทำตั๋วเป๋นน้ำเกิ่งแก้ว ยอมฮับเหตุและผล เวลาเฮาจะว่าหยังใผ กึ๊ดหยังไปตางหน้าเนี่ย ต้องกึ๊ดไก๋ๆ ต้องมีเหตุมีผลตวยนะ ยิ่งภาวะเศรษฐกิจอย่างตึงวันเนี้ย ปี้น้องต้านผู้ฟัง ปัจจุบันนี่กับสมัยก่อนนี่มันต่างกั๋นนักนะ สมัยป้อหลวงเป๋นละอ่อนนี่ แม่จะเอาตางค์หื้อ 12 บาทนี่เนาะ สมมุติ อันนี้มีแต๊ตวย มาอู้หื้อฟังบ่าเดี่ยวเนี่ย แต่ก่อนเปิ้นเอาตางค์หื้อ 12 บาทไปกาด อยากกิ๋นจิ๊นลาบก็ซื้อจิ๊นลาบเนี่ย 5 บาท 5 บาทเนี่ยมันได้ตึงเพี้ยนะ ได้ตึงเพี้ย ได้ตึงเครื่องในหมดอะ ปี้น้องต้านผู้ฟัง ในสมัยก่อนมันจะมีถุงแซ้วเนาะ เปิ้นก็ห่อตองเนี่ย ตองตึง ตองไม้สักอะหยังเนี่ย หื้อ แล้วยังได้ผักกาดตวย หำมัดบ่าเล่นเนาะ นอกนั้นเฮาใค่ได้หยังหำ เฮาก็ซื้อเอาอะ ปี้น้องต้านผู้ฟัง เมื่อสมัยปี๋ 2511 12 เอ้า นี่มาอู้หื้อฟัง ว่ายุคตึงวันนี้กับแต่ก่อนมันต่างกั๋น แต่ก่อนนี่เงินมันมีก้า อ้ายของป้อหลวงเนี่ยมันต๋ายไปละ เฮาเป๋นเณรเนาะ มาหาวัด มีหยัง หาใค่ได้เตียวหน่อยเหรอ หาใค่ได้เตียวว่า ก็ไปซื้อแหละเนาะ เอาตางค์หื้อมัน 70 บาทอะ ปี้น้องต้านผู้ฟัง ตางค์ 70 บาทอะ เอาหื้อมันไป โอ้ ตกวันพูกมาละ ได้ตึงผ้าต่อง ได้ตึงเตียว ได้ตึงเสื้อ ได้ตึงรองเท้าหำกู้เนาะ เนาะ ตางค์ 70 บาทอะ ปี้น้องต้านผู้ฟัง นะ รถจักรยาน รถถีบเนี่ย คัน 200-300 อะนะ รถลาเล่นี่นะ แปงสุดอะ 700-800 ใหม่ซิ่งๆ อะ ในยุคแต่ก่อน สตางค์มันมีก้า ยุคปัจจุบันนี่ลองเอาสตางค์ 100 ไปกาด บ่ได้หยังสักอย่างอะ เนาะ หมดเรื่องอะ สตางค์มันก็ก้ามันน้อยลง แล้วก็อะหยังทุกอย่างอะ มันมีก้ามีสิน หื้อตกตะเสี้ยง นี่เอามาเทียบหื้อฟัง เพราะฉะนั้นงานกองทุนแม่ของแผ่นดินนั้นเป๋นงานตี้ขยายโอกาส เป๋นงานตี้หื้อปี้น้องราษฎรในหมู่บ้านนั้นๆ น่ะ ฟื้นฟูหมู่บ้านของตนเอง นะ ค้นหาภูมิปัญญาปื้นบ้าน อาจจะทำอย่างอันใดอันนึ่งอะ ตี้มันเป๋นประโยชน์ต่อสังคมชุมชนในหมู่บ้านของตนเอง อันประก๋านแรกก็คือเฝ้าระวัง นะ สิ่งเสพติด สิ่งบ่ดีตังหลายตี้เกิดขึ้นในสังคมชุมชน น้อมนำเอาธรรมะอันเป๋นกำสั่งสอนองค์สัมมาสัมพุทธเจ้าเข้าหมู่บ้านชุมชน สร้างความขยันหมั่นเพียรหื้อจาวบ้าน เป๋นต้นว่าทำฮั้วตั๋วยาง ฮั้วกิ๋นได้อะ รอบฮั้วนั้นก็เป๋น แผ่นดินตี้ว่างเปล่าตังหลายรอบบ้านเฮานั้นน่ะ ปลูกพืชผักสวนครัว บ่ว่าจะเป๋นขิงข่าจักไคร้อะ ปี้น้องต้านผู้ฟัง ผักบ้อมหัวหอม มีหั้นหมดอะ หมู่เนี่ยมันใจ๊พื้นตี้บ่ใจ้นัก ก็เลยก๋ายเป๋นบ้านต้นแบบตี้มีพืชผักสวนครัวฮั้วกิ๋นได้อะ เนี่ยเปิ้นเน้นอย่างเงี้ย เพราะฉะนั้นเฮาจะต้องปรับตั๋วเฮาตนเอง แล้วบูรณาก๋านหาหน่วยงานทุกหน่วย ปี้น้องต้านผู้ฟัง เพื่อเสริมสร้างพลังความเข้มแข็ง อันเนี้ยเปิ้นเน้นอย่างอี้ เพราะฉะนั้นต๋อนเนี้ยเฮาก่ำลังมองหาบ้านต้นแบบ บ้านไหนตี้ปอจะเป๋นต้นแบบได้ เวลาแขกบ้านแขกเมืองมา เฮาจะได้ปาเปิ้นไปนะ เฮาจะต้องค้นหาบ้านตั๋วอย่างตี้สามารถนำเอาภูมิปัญญาปื้นบ้าน นำเอาความพร้อม ความสมัครสมานสามัคคีในหมู่บ้านชุมชนนั้นๆ มาหื้อเปิ้นผ่อ ปี้น้องต้านผู้ฟัง เนี่ยเป๋นสิ่งตี้ทำกั๋นมาโดยตลอด มาจ๋นเถิงวันเนี้ย อันนี้ก็เอามาเล่าหื้อฟังเน่อ ปี้น้องต้านผู้ฟัง เอามาเล่าหื้อฟัง ห้ามเพลิงไว้บ่หื้อมีควัน ห้ามสุริยะแสงจันทร์บ่หื้อส่องแจ้ง ห้ามบ่หื้ออายุของคนเฮาเลื่อนย้ายเคลื่อนไปแถม ครูบาอาจ๋ารย์กล่าวไว้ว่าห้ามสามอย่างเนี้ย บ่มีใผห้ามมันได้ เหมือนกับคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮาห้ามบ่หื้อคนเฮาเนี่ยว่าหยังหื้อกั๋นเนี่ย มันตึงห้ามบ่ได้ ปี้น้องต้านผู้ฟัง ห้ามบ่ได้ แต่สิ่งตี้เฮาสามารถจะห้ามได้ ก็คือห้ามตนเอง ห้ามตนเอง บ่ต้องไปว่าหยังหื้อใผอะ ใผจะว่าจาใดก็จ้างเต๊อะ คนตี้ฮู้จักเฮาเนี่ย เขาถึงจะฮู้ว่าเฮาเป๋นคนอย่างใด ไอ้คนตี้ว่านั้นแสดงว่ามันบ่ฮู้จักเฮา นะ มันบ่ฮู้จักเฮา ตี้เฮาทำไปก็ถือว่าเฮาได้บุญ เฮาทำบุญไปแล้ว เฮาก็บ่กึ๊ดเถิงมัน ตี้เขาจะว่ามา เฮ้อ เป๋นสิ่งตี้มันบ่มี ก็ปล่อยมันว่าไปจ๋นมันก้ายนะ ถ้าเฮาบ่ตอบสนองมันนะ ปี้น้องต้านผู้ฟัง ไม่ว่าจาใดก็จ้างนะ เฮาบ่ตอบสนอง คือเฮาบ่สนใจ๋มันนะ ก็เดี๋ยวมันก็ก้ายไปเอง ถ้ามันบ่ก้าย มันก็พยายามอยู่หั้นน่ะ ตราบใดตี้เฮายังบ่สะเทือนเนี่ย ดีบ่ดีมันกัดอกต๋ายนะ ปี้น้องต้านผู้ฟัง เปิ้นหลวงตองผ่อละ คนตี้มันขี้ว่าหื้อเปิ้น เปิ้นเยียะดีมันก็ว่าบ่ดี บางทีคนนั้นเยียะบ่ดีแต๊ๆ แต่เป๋นหมู่มันอะ มันว่าดีอะ ปี้น้องต้านผู้ฟัง คนประเภทเนี้ย ก็หลวงตองผ่อแล้ว ต๋ายไปหลายคนแล้ว มันต๋ายอกแตก อกมันจ๊ำ อกมันจ๊ำ อันนี้มีแต๊ บุญเป๋นเงาเฝ้าติดต๋าม บุญเป๋นมิตรในทุกที่ บุญคอยจ้วยเหลือเอื้ออารี บุญทำหื้อป๊นจากราคี ปลอดจากโรคภัย นะ อันเนี้ยปี้น้องต้านผู้ฟัง เป๋นกำสอนตี้ครูบาอาจ๋ารย์เปิ้นอู้ไว้ ในยุคนั้นสมัยนั้นเมื่อเฮายังบ่มีกำกึ๊ดเต้าใดนะ เฮาตึงบ่เจื้อเนาะ บุญมันจะมาได้อย่างใด เฮากึ๊ด บุญจะมาคอยจ้วยเหลือเฮาได้อย่างใด ถ้าเฮาบ่จ้วยเหลือตั๋วเก่า แต่ในตี้สุดเฮาก็พิสูจน์ได้ ปี้น้องต้านผู้ฟัง คนตี้มีใจ๋บ่เป๋นบุญบ่เป๋นกุศลเนี่ย กึ๊ดเอาก็จะได้ บ่มีใจ๋เอื้ออารีต่อใผสักคนเนี่ย ปี้น้องต้านผู้ฟัง หาเวลาจะทำอะหยังเนี่ยมันก็ยาก กึ๊ดทำประก๋านอะหยังประก๋านใดๆ ก็แล้วแต่ ยากตี้จะปบปะกับความสำเร็จ เพราะมันมีบุญหนุนเนาะ บุญบ่มาก๊ำอะ ปี้น้องต้านผู้ฟัง อันนี้มีจริง คนตี้กระทำแต่สิ่งดีๆ เนี่ย บำเพ็ญบารมี หื้อกิ๋นหื้อตานต๋ามฐานะของตนเอง บ่มีสตางค์ก็เอาแฮงเข้าไป เอาหัวใจ๋เข้าไป เวลาจะเยียะจะทำอะหยัง ปี้น้องต้านผู้ฟัง มันมีเยื่องมาจ้วย คนแต่ก่อนเปิ้นก็เลยฮ้องว่า บุญเป๋นเงาเฝ้าติดต๋าม บุญเป๋นมิตรในทุกที่ บุญคอยจ้วยเหลือเอื้ออารี บุญทำหื้อป๊นราคีปลอดจากโรคภัย อันเนี้ย ปี้น้องต้านผู้ฟัง มันมีแต๊ บางทีไปหั้นไปนี่ หลายๆ คนนะ ประสบเคราะห์กรรม เออ เป๋นเคราะห์ของมัน หลายๆ คนเป๋นสักอย่าง เออ หน้าบุญเนี่ย ปี้น้องต้านผู้ฟัง มันมีแต๊ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ อยู่เย็นเป๋นสุข ถ้าจิตใจ๋เฮาดี จิตใจ๋เฮางาม เพราะฉะนั้นเฮาต้องปลงตก เฮาบ่สนใจ๋สักอย่าง ยิ่งถ้าเฮาทำงานนัก ปี้น้องต้านผู้ฟัง ปัญหามันก็นัก เรื่องมันก็นักนะ ถ้าเฮาปะคนหลายคนเนี่ย ปี้น้องต้านผู้ฟัง มันก็ได้ฮับเรื่องนั้นเรื่องนี้ เรื่องนั้นเรื่องนี้เข้าในสมอง ถ้าเฮาไปรวบรวมเอาอะหยังหลายๆ กำอู้ของคนเนี่ยมารวมกั๋นนะ ปี้น้องต้านผู้ฟัง เหียหมด ถ้าเฮาไปยึดติดกับมันเนี่ย หัวระเบิด หัวระเบิด เส้นเลือดแตกต๋าย เพราะฉะนั้นอย่าไปสนใจ๋กับอุปนิสัยของคนนะ บ่ต้องไปสนใจ๋สักอย่าง อันนี้ก็นำมาฝากไว้ ปี้น้องต้านผู้ฟัง นำมาฝากไว้เน่อ ต้านก็เก็บไปผสมผสานกับก๋านใจ๊จีวิตประจ๋ำวันของต้าน แต่ตี้อู้หนักแน่นแล้วก็เต๋มร้อย ฝากไว้กับปี้น้องต้านผู้ฟังตังหลายก็คือ ทำดีได้ดี ทำบ่ดีได้บ่ดีนะ อันเนี้ยเอามาฝากไว้ปี้น้องต้านผู้ฟัง ก๋านทำบุญเนี่ย ถ้าเฮาตั้งใจ๋ทำอะ ปี้น้องต้านผู้ฟัง มีความสำเร็จ ความสำเร็จเกิดขึ้นกับคนตี้มีจิตบริสุทธิ์ ตั้งใจ๋ทำ อนุโมทนาบุญ ทำหื้ออยู่เย็นเป๋นสุข กิ๋นได้นอนหลับ ม่วนอกม่วนใจ๋ คนเฮาถ้าม่วนอกม่วนใจ๋ หน้าต๋ามันจุ่มยะ ปี้น้องต้านผู้ฟัง ลองไปสังเกตผ่อก่า คนตี้มันจิตใจ๋บ่งามเนี่ย ปี้น้องต้านผู้ฟัง หน้าต๋ามันตึงบ่งามลูก หน้าต๋ามันตึงบ่งาม จดอยู่หั้นวันค่ำ ปะตี้ไหนเป๋นหน้าแห้งตะยะ เนี่ย เอามาฝากไว้นะ เอามาฝากไว้เนาะ ออกพรรษา ถึงขึ้น 15 ค่ำ กฐินสามัคคี ทอดถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ก็เชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกัน ขจัดความตระหนี่ห่างไกลชีวา สร้างถึงขึ้น 15 ค่ำ กฐินสามัคคี ทอดถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ก็เชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกัน ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความรัก ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ ร้อยอ่านปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนั้นเป๋นของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง จ้วยกั๋นทะนุบำรุง ต๋ามก๋ำลังของใผของมันนะ จ้วยกั๋นคนละเล็กละน้อย วันนึ่งเฮาใจ๊จ่ายอย่างเต้าใด สตางค์เศษสตางค์เหรียญก็จ่อมในกระป๋องไว้ พอสิ้นเดือนก็ไปตี้ธนาคาร ปี้น้องต้านผู้ฟัง บ่ต้องไปตี้วัดฝายหินก็ได้ บางทีมันบ่สะดวก ก็ไปตี้ธนาคาร ไปบอกหื้อธนาคารไหนก็ได้ตี้มันใก้บ้านต้าน ตี้ต้านสามารถไปได้ ว่าขอโอนสตางค์เข้าบัญชีของสถานีวิทยุ FM 104.50 วัดฝายหิน ธนาคารกสิกรไทยสาขาถนนสุเทพ เตรียมปากกาจดเน่อ จะบอกหมายเลขบัญชี 471274927 บอกแหมรอบนึ่ง 4712274927 ธนาคารกสิกรไทย อันนี้ตี้บอกไปเนี่ยเป๋นเลขบัญชีของสถานี แล้วถ้าเป๋นไปได้ก็แจ้งมา หรือว่าส่งสลิป หรือว่าแจ้งมาตางโทรศัพท์ก็ได้ ขณะตี้ดำเนินรายก๋านต้านสามารถโทรมาตี้หมายเลขโทรศัพท์ 053110638 ได้ ขณะตี้จัดรายก๋านเน่อ ถ้าออกจากรายก๋านแล้ว บ่ต้องโทร เพราะมันบ่มีใผฮับ มันก็เข้าแฟกซ์ 053110638 โทรมาก็ออกวิทยุปะ แล้วกู้เตื้อลืมไป ไปถามเบอร์โทรเปิ้น เบอร์โทรก็ออกวิทยุไปตวย มีใผบ่ฮู้โทรไป ร้องเศร้า ต้องขอสุมาตวย กะนี้บ่ถามละ แต่ถ้าจะโทรมาเป๋นส่วนตั๋ว ก็โทรมาตี้หมายเลขโทรศัพท์มือถือของป้อหลวงนะ หมายเลขมือถือของป้อหลวงเนี่ยมันสามารถเอาไปแอดไลน์ได้ คือละอ่อนขอแอดเน่อ ป้อหลวงก็บ่จ้าง แอดไลน์ เวลามีหยังส่งไลน์มา มีอันใดตี้หื้อฮับใจ๊บอก ถ้าปอมีเวลาตี้สามารถไปได้ ยินดีฮับใจ๊ ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นพื้นตี้ไหน ไปได้หมดทั่วประเทศ ถ้าสามารถฮับใจ๊ได้ ค่าใจ๊จ่ายต้านบ่ต้องกั๋ว บางคนเนี่ยมาถาม จะหาไปหั้นเอาไปนี่ จะเสี้ยงเต้าใด โอ้ ถ้าอู้อย่างนั้นนี่ เฮาบ่ใค่เล่นตวยละ ก็บ่เสี้ยงหยัง ปี้น้องต้านผู้ฟัง ถ้าจะเยียะจะทำอะหยังเนี่ย มันจะเสี้ยงอะหยังเต้าใดก็คือต๋ามความเป๋นจริง ด้วยเฮาเป๋นคนตี้เกยตุ๊กข์เกยยากมาก่อน เฮาฮู้ว่าความตุ๊กข์ความยากเป๋นอย่างใด มันเป๋นสิ่งตี้คนเฮาตังหลายบ่ต้องก๋านอะ ความตุ๊กข์ มีใผพ่องใค่ได้ มี ไปถามเต๊อะ 100 คนก็บ่ใค่ได้สักคน มือถือของป้อหลวงนี่ 0817065056 เดี๋ยวจะบอกแหมรอบนึ่ง 0817065056 ก็หลายๆ ท่านโทรมาบ่ได้ฮับ ก็อย่างเวลามันมีนะ 24 ชั่วโมงเหมือนกั๋น เฮาจะว่ามันมีบ่ได้ มันมีเวลา 24 ชั่วโมงนั่นแหละ แต่ว่าโอกาสตี้จะว่างเนี่ย มันหายากนักแกเน่อ พี่น้องต้านผู้ฟัง หายาก ก็ต๋าแตกมา สมมุติเฮาตื่นตี๋ 4 เฮาก็รอมันแจ้งกั๋นสักหน่อย เริ่มทำงานละ ก็มาทำตังลุ่มบ้าน ก็มาทำในห้อง ไปจะเถิงค่ำ ถ้าหิวข้าวก็ลุกไปกิ๋นข้าวเหียกำ ก็ปิ๊กมานั่งทำต่อไปจะเถิงค่ำ เพราะว่าจีวิตนี้มีความสัมพันธ์และก็ผูกพันกับก๋านกับงาน มันหาบ่ใจ้งานหนักอะหยังละ มันเป๋นงานย่อย อู้เถิงว่าเป๋นงานฝีมือ ถ้าว่าเป๋นงานฝีมือ ก็ว่าฝีมือมันดีเต็มตี้ก้า เอี่ยมละ ก็เลยหาเวลาว่างบ่ค่อยมี เวลามันมี 24 ชั่วโมงนั่นนะ เพราะฉะนั้นถ้าท่านเอาไปแอดไลน์ ท่านเอาไปแอดไลน์ แล้วก็ไลน์มา ป้อหลวงจะอ่าน ก่อนจะนอนนี่ป้อหลวงอ่านละ นอนตื่นมาก็จะเปิดอ่านละ ว่าวันนี้มีหยังพ่องนี่นะ อันนี้ก็แจ้งหื้อพี่น้องต้านผู้ฟังได้รับทราบ ก็มีหลายคนตี้โอนสตางค์เข้าธนาคารกสิกรไทยเพื่อทะนุบำรุงสถานี แต่เปิ้นส่งมาตางเฟซ และต้องขออนุญาตโตยพี่น้องต้านผู้ฟัง ป้อหลวงนี่บ่ใจ้จ้างเฟซนะ บ่จ้าง บ่จ้าง มันจะเข้าไปเตื้อนึ่งอะ พี่น้องต้านผู้ฟัง เพราะฉะนั้นขอท่านได้แอดไลน์ เบอร์โทรมือถือจะบอกแหมรอบนึ่งเน่อ มีคนแจ้งมาว่าจดบ่ตัน บอกแหมรอบ เตรียมปากกาเน่อ อันนี้จะบอกจ๊าๆ เอา 081 706 5056 จะบอกแหมรอบ 081 706 5056 นะ แล้วก็เบอร์โทรตี้โทรศัพท์ตั้งโต๊ะของป้อหลวงในห้องตี้ก่ำลังดำเนินรายการอยู่ขณะนี้ ท่านจะต้องโทรมาในช่วงตี้จัดรายการ หรือว่าเข้ารายการ มันออกวิทยุพวก แต่ว่าบ่มีความลับหยังหรอก เบอร์โทรศัพท์นั้นท่านก็บ่ต้องบอกมาละ ถ้าจะบอกมาท่านก็เอาเบอร์ตี้บอกไปตะกี้เนี่ยแอดไลน์ แล้วก็ส่งมาตางไลน์ก็ได้ บ่ต้องเสี้ยงสตางค์สักบาท เบอร์โทรตั้งโต๊ะนี่ก็มี 110638 110638 เน่อ พี่น้องต้านผู้ฟัง อันนี้เบอร์โทรใผบ่ฮู้เนี่ย แต่บางทีฮับไปมันเป๋นคอลเซ็นเตอร์อะ โหล อ๋อ กะ จดไว้แล้วยังอะ จดแล้วยัง อ๋อ โอเคเนาะ ครับ มีพริกมีเกลือก็ซื้อมาไว้ ปรุงอาหารกิ๋นกั๋นไป ในตี้สุดก็จะมีความสุข เรียกว่าอยู่ดีกิ๋นดี อ่ะ ก็พูดเถิงไหนลืมไปละ ว่าเวลามันมี แต่มันบ่ว่าง ก็มีหลายต้าน พี่น้องต้านผู้ฟัง หื้อเมมเบอร์ไว้ หื้อเมมเบอร์ไว้ แล้วก็ป้อหลวงก็ขออาสาฮับใจ๊พี่น้องต้านผู้ฟัง ตี้ฟังรายก๋านของป้อหลวงเนี่ย มีหยังจะหื้อฮับใจ๊ก็ด้วยความยินดีนะ เฮาถือว่าเฮาเป๋นปี้เป๋นน้องกั๋น พี่น้องต้านผู้ฟัง เพราะว่าป้อหลวงนี่จะถือว่าพี่น้องต้านผู้ฟัง หรือว่าคนทั่วไปตังหลาย มันจะจังเฮาหื้อต๋ายก็จ้างเต๊อะ เฮาก็ถือว่ามันเป๋นปี้เป๋นน้องเฮา ถือว่ามันเป๋นปี้เป๋นน้อง เพราะว่าเฮากับศรัทธาพี่น้องต้านฟัง ฮัลโหล ฮัลโหลครับ ฮัลโหล พ่อหลวงจ๊ะ ครับ ครับ ยายจะต่อปันปัจจัยต้นมะหลวงไปเน่อ อ๋อ ได้ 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 ได้เนาะ ยายก็อู้บ่ดู เออ ยายจะทำบุญร่วมเน่อ ยายจะฝากไปหลวงไปเน่อ ทำบุญสถานีกะ เอาสถานี เอากฐินตวย อ๋อ ครับ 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 เขียนเลยเน่อ เขียนบอกเขาเน่อ เจ้า ยายจะฝากไปเน่อ ครับผม ครับ อันนี้ใผครับ กฐินวันตี้หยังก่อ 26 วันตี้ 26 เน่อ เจ้า ครับ ยายจะฝากไปสถานีตวยเน่อ ครับผม เขียนจื้อหื้อเน่อ บอกเขาเน่อ เจ้า เดี๋ยวประกาศหื้อเนาะ ขี้ลืมนะ คนเฒ่ามันขี้ลืม มันบ่ค่อยจ๋ำ ลองไปว่าคนเฒ่า อย่างผมนี่ยังลืมเลย กำเดียวผมก็ลืมละ เอาว่ายายก็ไปเลี้ยงตี้มูลนิธิอะ อ๋อ ยายแดงนี่ แม่นเหรอ เจ้า เออ อยากดูด้วยนะ เสียงยังละอ่อนน่ะ เปิ้นเขาตั้งจื้อยายแดงตะล่อมอะ เออ ฟังมา แม่หลวงตึงวันนี่นะ เออ จะฝากไปเนาะ ครับ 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 ยินดี เจ้า ขอบคุณมากๆ เน่อ ครับผม บุญรักษาเน่อ ครับ เจ้า ยายแดงตะล่อม แฟนรายการนะ พี่น้องต้านผู้ฟัง อันนี้เป๋นแฟนรายการ เอ๊ะ ติดต๋ามรายการอยู่ ยายแดงตะล่อม เอาไปปิดเสียงเปิ้นอย่าตะกี้ ยายแดงตะล่อมนี่เป๋นแฟนรายการ พี่น้องต้านผู้ฟัง เป๋นแฟนพันธุ์แต๊ตวย ติดต๋ามรายการมาโดยตลอด บ่เกยยั้ง และแกเป๋นคนตี้ใจ๋บุญเนาะ ใจ๋บุญเนาะ แต่ว่านี่มาเลี้ยงอาหารตี้มูลนิธิสิริวัฒนาเชษฐีย เนี่ย บางทีป้อหลวงไปตี้อื่นน่ะ พี่น้องต้านผู้ฟัง เฮาจะไปอู้เขาฟัง บ่ใจ้ไปเล่าขวัญเปิ้นนะ บางคนตี๋นมือมีครบหมดอะ โดดน้ำต๋ายอะ พี่น้องต้านผู้ฟัง สิ่งตี้เฮากั๋วตี้สุดคือมันหล่นใส่รถ ถ้ารถเปิ้นโจรนี่ เวลาเปิ้นโจร มีปัญหาละ ทำหื้อเปิ้นเดือดร้อน ทำตั๋วบ่ถูกต้องอะ พี่น้องต้านผู้ฟัง เฮามักจะไปบอกว่า โอ้ ลองไปแอ่วบ้านป้อ ไปบ้านคนพิการนะ บางคนตี๋นมือก็บ่ใจ้มี บางคนนี่นอนหงายบ่ได้ นอนคว่ำวันค่ำ แต่จิตใจ๋เปิ้นเกินร้อยอะ พี่น้องต้านผู้ฟัง จิตใจ๋เปิ้นเกินร้อย ลองมาผ่อเต๊อะ บางผู้บางต้านตี๋นมือมีครบหมด 32 อะหยังก็มีหมดอะ ไปโดดน้ำต๋าย มัดคอต๋าย ด้วยภาวะอันนั้นอันนี้ ก็บ่ควรทำ เพราะโลกเฮาเนี่ยมีก๋านพัฒนาไปไก๋ ไปทำไก๋ พี่น้องต้านผู้ฟัง ช่วงระยะ 40-50 ปี๋ตี้ผ่านมาเนี่ย มันเป๋นจาใด และปัจจุบันมันเป๋นจาใด ตึงวันเนี่ย เพราะว่าคณะผู้บริหารระดับประเทศ บ่ว่าจะเป๋นฝ่ายไหน ตึงฝ่ายฆราวาส ฝ่ายสงฆ์ เปิ้นมีความสนใจ๋และกึ๊ดอยู่เสมอว่าจะจ้วยเหลือปี้น้องประชาชนอย่างใด หื้อป๊นจากความตุ๊กข์ความยาก เพราะความตุ๊กข์ความยากเนี่ย ความตุ๊กข์ยากเดือดร้อนเนี่ย ใผตึงบ่ใค่ได้ ปี้น้องต้านผู้ฟัง ก็ก่อนจะอู้เถิงเรื่องอะหยังต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง ก็เดี๋ยวจะเอาเรื่องพิธีกรรมประเพณีมาอู้หื้อฟังสักหน้อยนึ่ง ด้วยมีแถมหลายสถานีตี้ถามมาว่าขอเฮาไปออกอากาศสถานีนั้นสักชั่วโมงก็ยังดี เพราะคนเขาค่อยฟัง เขาบอกว่า เออ อั้นก็มาฟังสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนี่ ฟังนี่เต๊อะ อันตี้อื่นเฮาก็บ่ไป เพราะเฮาเป๋นขะโยมวัดฝายหินเนาะ บ่อยากไปกิ๋นข้าวหลายไหอะ กิ๋นข้าวบาตรเดียวก็ปอละ ตะกี้อู้เถิงว่า ป้อหลวงเนี่ยจะถือเอาปี้น้องต้านผู้ฟังและคนตังหลายนี่ บ่ว่าคนนั้นมันจะจังเฮาขนาด ถ้าอู้เถิงป้อหลวงนี่คนจังนักนักแก่เนาะ ปี้น้องต้านผู้ฟัง ถ้ามอกเป๋นไก่นี่เขาเอาไปต้มยำเมินแล้ว ถ้ามอกเป๋นไก่นี่นะ ตี้เขาจังนี่เพราะหยัง มันไปฮู้เหียหมด แต่เฮาบ่ไปอู้ บ่ไปว่าหยังใผ ส่วนมากเนี่ย ปี้น้องต้านผู้ฟัง บ่ฮ้ายบ่ดีใผ บ่จะได้ปะนะ ถ้าวันไหนวันนึ่งเฮาไปปะใผคนใดคนนึ่ง นั้นเป๋นบุญเฮาขนาดอะ ตี้เฮาได้ไปปะเปิ้น ปะยาก เพราะนึ่งเฮาบ่ไปไหน เพราะบ่มีเวลาไป บ่มีเวลาไป อยู่ในบ้านเนี่ย ถ้าใผสลดสลันเข้ามาในบ้านเฮาเนี่ย เฮาจะถือว่าอันนี้มันเป๋นปี้เป๋นน้องเฮาเมื่อจาติก่อน มีหยังเฮาฮับใจ๊ เฮาจะจ้วยแม้ฮาก เพราะเฮาถือเป๋นปี้เป๋นน้องเฮา และคนอื่นๆ ป้อหลวงจะถือเป๋นป้อเป๋นแม่ เพราะเฮาใหญ่น้อยกับข้าวปี้น้องศรัทธาเนี่ย กิ๋นข้าวกับป้อแม่ศรัทธา ปี้น้องต้านผู้ฟัง ตั้งแต่อายุ 6 ปี๋ มาจ๋นเถิงปอย 30 เฮายังกิ๋นกับปี้น้องศรัทธาอยู่ ก็เลยตั้งจิตตั้งใจ๋ว่า เออ วันหน้าวันต๋าถ้ามีโอกาส เฮาจะฮับใจ๊แผ่นดิน และจะอาสาฮับใจ๊ปี้น้อง เต้าตี้เฮาสามารถจะทำได้ ก็มันสมอกสมใจ๋ปี้น้องต้านผู้ฟัง ได้ฮับก๋านอนุเคราะห์จากตางสถานีหื้อมานั่งอู้ เป๋นก๋านฮับใจ๊ปี้น้องต้านผู้ฟังต๋ามความตั้งใจ๋ ต๋ามความตั้งใจ๋ โดยตี้เฮากึ๊ดว่าปี้น้องต้านผู้ฟังนั้นเป๋นปี้เป๋นน้อง สิ่งไหนตี้สามารถฮับใจ๊ได้ ปี้น้องบ่ต้องเกรงใจ๋ แจ้งมาเนาะ แจ้งมาเต๊อะ แล้วโทรศัพท์ของป้อหลวงตี้บอกไปเนี่ย มันเป๋นเบอร์ไลน์นะ ใจ๊มา 40 กว่าปี๋ละ บ่เกยเปลี่ยนเนาะ ต้านก็มาแอดไลน์ บางทีโทรหากั๋นเนี่ย โอกาสตี้อู้กั๋นนะ มันบ่ค่อยมี บางทีเฮายากก๋าน อย่างวันนี้จะต้องทำงานนี่ มะแลงนี่ ปบปะปี้น้องต้านผู้ฟังบ่ได้ ต้องเฮ่งยากก๋าน สองงานนะ มะแลงนี่นะ ต้องเฮ่งทำ ผู้มาเจ๊าก็เอาไปส่งไปเลย มะแลงนี่จะบ่ได้ปะกั๋น และทุกคืนวันจันทร์ 4 ทุ่มเถิง 5 ทุ่ม ทุกคืนวันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม ทุกคืนวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม อันนี้ก็ต๋ามกำขอ ได้ฮับก๋านร้องขอจากปี้น้องต้านผู้ฟังหลายผู้หลายต้าน ก็นำเรียนต้านผู้อำนวยก๋านสถานี ต้านก็หื้อก๋านอนุเคราะห์เมตต๋า จัดหาเวลาหื้อ ก็เป๋นรายก๋านตี้เอาใจ๋มา ปี้น้องต้านผู้ฟัง เอาใจ๋มาปบมาปะปี้น้องต้านผู้ฟัง จะพยายามปี้น้องต้านผู้ฟัง บ่หื้อขาด จะจ๋ำไว้ บ่หื้อขาด และเวลาไปปะกั๋นตี้ไหน หื้อเอิ้นเต๊อะ บางทีวันๆ นึ่งเฮาไปปะคนเป๋นร้อยๆ อะ ปี้น้องต้านผู้ฟัง อย่างตะวานี่ไปปะคนนัก เฮาจ๋ำใผบ่ได้สักคน เพราะคนมันนัก แล้วคนตังหลายจะจ๋ำเฮาได้ เพราะเฮาคนคนเดียว ถ้าเวลาปะไหนก็เอิ้น เออ ปะกั๋นตี้หั้นตี้นี่ เฮาเถิงจะนึกออก เนี่ย ความขี้ลืมเนี่ย มันจึงมีแต๊ๆ เลย ปี้น้องต้านผู้ฟัง 40 ลืมตังหน้า 50 ขึ้นไป ลืมตังหลัง อันแม่อุ๊ยคนนึ่งอะ ลืมบ่ลืมเอา ไปหาหมอ โรงพยาบาล หมอถาม โห ก็จัดยาหื้อแม่กิ๋น เป๋นเดือนปะ อันนี้แม่มาฮุกยาได้ ได้ 2 อาทิตย์ วันนี้มาละ จัดยาหื้อไปกิ๋นเป๋นเดือน แล้ววันนี้แม่เป๋นจาใดมาหยัง โอ้ ก็ยาแม่หมดแล้วโล ถามไปถามมาเป๋นว่า อี่แม่เปิ้นลืมอะ เตียวไปเตียวมา เออ ลืมกิ๋นยา กิ๋นไปหำซุ่น เนี่ยก๋านเตียวไปเตียวมา เออ แต่เจ๊ากูบ่ได้กิ๋นยาสักกำ กิ๋นไปหำซุ่นเนี่ย เผื่อเขาตอนนึ่งอะ กิ๋นยาบ่ฮู้กี่ชุด ลืมอะ จะก้นหัวนอน เออ ลืมกิ๋นยา กิ๋นไปหำซุ่นละอะ นอนไปได้สักกำ โอ้ ตะกี้บ่ได้กิ๋นยาสักกำ กิ๋นไปหำซุ่นเนี่ย มันก็หมดเรื่อง หมอซ้อยหัว โอ้ย แม่ กำนั้นเปิ้นบ่หื้อยาอี่แม่คนเดียวละ ฮ้องลูกหลานไปสั่งละ หื้อกำกับเปิ้นละ หื้อจัดหื้อเปิ้นกิ๋นเลยโล ใผว่าสักเตื้อ หมอเอายาหื้อไปกิ๋นเป๋นเดือนน่ะ กิ๋น 2 อาทิตย์หมดเรื่อง เนี่ย ปี้น้องต้านผู้ฟัง ขี้ลืมเนี่ยมันตึงบ่ดีนะ มันตึงบ่ดี อ่ะ ก็จะเอาเรื่องพิธีกรรมประเพณีมาเล่าอู้หื้อฟังเนาะ ก็จะมาอู้เถิงเรื่องวัฒนธรรมประเพณี ตี้มันทำหื้อเกิดความฮักสมัครสมานสามัคคี โดยเฉพาะศรัทธาจาวพุทธเมืองเหนือเฮาเนี่ย บ่ว่าใผอยู่ตี้ไหนตังใด เมื่อเถิงเวลาเดือนจี๋ปี๋ใหม่นะ เวลามีกิ๋นมีตานเข้าพรรษาออกพรรษา หรือในคราวตี้ตังหมู่บ้านในวัดในวา มีกิ๋นใหญ่ตานหลวง มีก๋านเป๋นก๋านต๋าย มีก๋านแต่งงานเนี่ย ก็จะปากั๋นมาลูก ปี้น้องต้านผู้ฟัง ปากั๋นมาร่วมงาน บ่ว่าจะอยู่ตี้ไหนก็แล้วแต่นะ เหมือนกับกำตี้ว่า บ่มีก๋านบ่มีงาน ตึงบ่ได้มาหากั๋นเนี่ย ปี้น้องต้านผู้ฟัง กำเนี่ย ตี้คนเฒ่าคนแก่เปิ้นอู้ไว้เนี่ย มันมีแต๊ อันนี้ถือเป๋นฮีตฮอย เป๋นฮีตฮอยตี้ปี้น้องต้านผู้ฟังตังหลาย ล้านนา เมืองเหนือเฮา นำถือปฏิบัติ ก๋านทำบุญในเทศกาล รวมไปเถิงงานรื่นเริง ก๋านแต่งก๋ายจะเป๋นตั๋วชี้วัดว่าใผเป๋นใผเนาะ ชนกลุ่มไหนเนาะ เวลามีเทศกาล มีก๋านมีงาน กิ๋นใหญ่ตานหลวง ประเพณีปี๋ใหม่ ปี้น้องต้านผู้ฟัง ก๋านแต่งก๋ายเนี่ย จะเป๋นชี้วัด ตั๋วชี้วัดว่าใผเป๋นใผ อย่างปี้น้องยองเนี่ย เปิ้นก็จะแต่งตั๋วยองเปิ้น ปี้น้องจาวดอยเปิ้นอยู่เผ่าอันใด เปิ้นก็จะแต่งตั๋วอย่างนั้น ปี้น้องไตลื้อ เปิ้นก็แต่งตั๋วแบบของเปิ้นนะ เป๋นฮีตฮอยประเพณีของเปิ้น ปี้น้องจาวล้านนาเฮาเนี่ยก็จะแต่งตั๋วเป๋นคนล้านนา ซึ่งเฮาผ่อได้ผ่อออก ซึ่งมันจะมีก๋านแต่งก๋ายเปื้อความเหมาะสมกับประเพณีงานนั้นๆ เรียกว่ามีก๋านแต่งก๋ายต๋ามฮีตฮอยของใผของมันนะ เปื้อความเป๋นเอกลักษณ์ บางอย่างก็อาจจะมีก๋านปรับปรุง หื้อเหมาะสมกับก๋าลสมัย เป๋นสิ่งนึ่งตี้มีก๋านปฏิบัติสืบต๋ามกั๋นมาเป๋นประเพณี ประเพณีตี้เฮาตังหลายปฏิบัติสืบต๋ามกั๋นมามีหลายหลากนะ เป๋นไปต๋ามความนิยมในพื้นที่ หรือท้องถิ่นนั้นๆ แต่ละท่านเนี่ย ปี้น้องต้านผู้ฟัง แต่ละคน แต่ละครอบครัว ต่างก็ได้รับมรดกตกทอดมาจากบรรพบุรุษปู่ย่าต๋ายาย สั่งสมมาต๋ามลำดับ และมีก๋านถ่ายทอดอยู่บ่ขาด ก็คือจารีตประเพณีตี้กล่าวมาเนี่ย มันเป๋นสิ่งตี้มีคุณค่าอย่างมาก ถ้าหากใผผู้ใดฝ่าฝืน หรืองดเว้น บ่กระทำต๋ามฮีตต๋ามฮอย ถือว่าเป๋นก๋านทำผิดจากจารีตประเพณีนะ กำว่าจารีตประเพณีนี้ เป๋นเรื่องตี้เกี่ยวโยงกับศีลธรรม ตี้หมู่เฮาตังหลายมักจะได้ยินกำว่า วัฒนธรรมประเพณี วัฒนธรรมประเพณีอะ พี่น้องต้านผู้ฟัง วัฒนธรรมก็คือความเจริญงอกงาม มีความเป๋นอยู่อย่างมีระเบียบ ฮู้จักเคารพ และปฏิบัติต๋ามกฎระเบียบของสังคม ใผผู้ใดทำได้ก็ได้จื้อว่าเป๋นคนตี้มีวัฒนธรรม วัฒนธรรมแยกได้หลายประเภท เป๋นต้นว่าวัฒนธรรมตางด้านภาษา วัฒนธรรมตางด้านระเบียบประเพณี วัฒนธรรมตางด้านจิตใจ๋ วัฒนธรรมตางด้านก๋านฟัง รวมไปเถิงก๋านอู้ ก๋านแต่งก๋าย ซึ่งถือเป๋นเครื่องหมาย หรือว่าเป๋นเครื่องแสดงออก ตี้บ่มีก๋านเลียนแบบ หรือบ่นำเอาเครื่องแต่งก๋ายของชนชาติอื่นมาประดับแต่งก๋าย วัฒนธรรมของคนมีความเชื่อมั่นในตนเอง พี่น้องต้านผู้ฟัง คนเฮาเนี่ย เฮาจะต้องมีความเชื่อมั่นในตั๋วเก่า เป๋นคนตี้มีความภาคภูมิใจ๋ในชาติตระกูลของตนเองนะ เฮาเป๋นคนไทย เฮาก็ต้องภาคภูมิใจ๋ตี้เฮาเกิดมาเป๋นคนไทย ตระกูลมูลเหง้านับถือพระพุทธศาสนา เฮาก็ต้องภาคภูมิใจ๋ในก๋านเกิดมาเป๋นคน และได้เคารพนับถือพระรัตนตรัย ก็คือพระพุทธศาสนา วัฒนธรรมประเพณีและภูมิปัญญาเนี่ย พี่น้องต้านผู้ฟัง ซึ่งถือว่ามันเป๋นสมบัติตี้ล้ำค่า และยังผสมผสานมีความสัมพันธ์กับความเจื้อ รวมไปเถิงค่านิยม เป๋นสื่อในก๋านเสริมสร้างความสมัครสมานสามัคคี สังคมหมู่บ้านชุมชน สิ่งตี้กล่าวมานี้มีก๋านพัฒนาตี้หลากหลาย ก๋านเกื้อกูลจ้วยเหลือซึ่งกั๋นและกั๋นนะ อันเนี้ยเป๋นสิ่งตี้เฮาตังหลายนำปฏิบัติสืบต๋ามกั๋นมา มาจ๋นเถิงรุ่นเฮาเนี่ย เถิงวันเนี่ย ภูมิปัญญาปื๊นบ้านมาจากไหนอะ ภูมิปัญญาปื๊นบ้านมาจากองค์ความฮู้ของจาวบ้านตังหลายอะ พี่น้องต้านผู้ฟัง ตี้สั่งสมและถ่ายทอดกั๋นมาเป๋นทอดๆ เป๋นต้นว่าสภาพธรรมชาติและสิ่งแวดล้อม ตี้อยู่อาศัย สภาวะตี้บรรพชนสร้างสรรค์ขึ้น ยกตั๋วอย่างความเจื้อ เรื่องโลกของเฮาประกอบด้วยธาตุสี่ พี่น้องต้านผู้ฟัง คือดินน้ำไฟลม และความเจื้อเกี่ยวกับดวงดาวนะ มีอิทธิพลต่อจะต๋าบ้านจะต๋าเมือง ความเจื้อเรื่องผี หลายๆ คนมีความเจื้อว่าผีสถิตอยู่ในธรรมชาติ เป๋นต้นว่าผีป่า ผีเจ้าเขา ผีเจ้าตี้ ผีเจ้าทุ่งเจ้านา ผีบรรพบุรุษ ผีมด ผีเม็ง ผีปู่ย่า ต่างก็มีความเจื้อว่าผีปู่ย่านั้นจะฮักษาวงศ์ตระกูล ผีหอ ผีเฮือน ผีย่าหมู่นึ่งเนี่ย อยู่ในรวมกั๋นนั้น จะฮักษายังครอบครัว หื้ออยู่ดีมีสุข ถือว่าเป๋นผีจั๊นสูงอะ ปี้น้องต้านผู้ฟัง ผีตี้มักจะทำลายความสงบสุขก็คือผีต๋ายโหง ผีต๋ายักษ์ ผีกะ ผีพาย ผีหมู่นี้เป๋นผีตี้บ่ได้ไปเกิด ต้องเป๋นผีเร่ร่อน ใจ๊กรรม ใจ๊กรรม เมื่อมันยังคนน่ะ มันก่อกรรมกระทำความบ่ดีนักหนาปาป้านนะ ใจ๊กรรมยังบ่หมด ยามเมื่อเป๋นคนต๋ายไปก็ต้องไปร่อนเร่แหละ ปี้น้องต้านผู้ฟัง ฮับกรรมใจ๊กรรมต่อจ๋นหมด แล้วเถิงจะลงหม้อนรก คนสมัยก่อนเปิ้นฮ้องว่าผีเหล่านี้ว่าผีจั๊นต่ำนะ เป๋นผีจั๊นต่ำ สิ่งตี้กล่าวมาเนี่ยสะท้อนหื้อหันว่า วิธีก๋านดำเนินชีวิตของคนเฮาแต่ละเผ่า ตั้งแต่ในอดีต ทุกอย่างล้วนแต่แฝงด้วยภูมิปัญญาตี้เอื้อเฟื้อประโยชน์ต่อสุขภาพจิต โดยเฉพาะเฮาตังหลายต่างก็เคารพเลื่อมใสในพระพุทธศาสนา และน้อมนำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านำมาปฏิบัติ คุณธรรมจริยธรรม รวมไปเถิงศีลห้าข้อเนี่ย ปี้น้องต้านผู้ฟัง ศีลห้าข้อนี่เป๋นธรรมะขั้นพื้นฐานตี้จาวบ้านเฮาสามารถนำมาปฏิบัติได้ กู้กับก๋านประกอบสัมมาอาชีพในชีวิตประจ๋ำวันนะ ดังนั้นกำว่าวัฒนธรรมประเพณีนี้ เป๋นสิ่งตี้บรรพบุรุษปู่ย่าต๋ายายยึดถือกั๋นนักตี้สุด แทบจะว่า 100% นะ ของจาวเหนือเฮาเนี่ย เพราะมันทำหื้อเกิดความรักสมัครสมานสามัคคี ความเอื้ออาทร ความกตัญญูต่อผู้มีพระคุณ เป๋นต้นว่า ป้อแม่ปู่ย่าต๋ายาย ครูบาอาจ๋ารย์ และผู้ตี้เกยหื้อก๋านอนุเคราะห์จ้วยเหลือ ถ้าหากใผผู้ใดเป๋นคนกตัญญู ปี้น้องต้านผู้ฟัง โบราณอาจ๋ารย์ต้านกล่าวไว้ว่า จะอยู่เย็นเป๋นสุขนะ เป๋นคนกตัญญูนี่นะ แต่ถ้าเป๋นคนอกตัญญูเนี่ย บ่ดี นี่มาก้าบ่ขึ้น ได้มาส่องลงไปเป๋นวาปู้น จักหาความสุขตึงก๋ายตึงใจ๋บ่ได้เลย คนตี้มีความอกตัญญูเนี่ย อกตัญญูเนี่ย ก็คือคนตี้บ่ฮู้จักคุณคนนะ ปี้น้องต้านผู้ฟัง บ่ดี นี่มาก้าบ่ขึ้น มีความเจริญก็เจริญไปเหมือนกะเดี่ยววอด อันคนบ่าเก่าโบราณเปิ้นจะไปว่าหยัง ฮี้ขึ้นศอกลงวาย มันจะแตกต่างกับคนตี้เปิ้นมีความดีงาม มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ มีเมตต๋าอยู่ในใจ๋ และเป๋นคนตี้มีความกตัญญูกตเวทิตาคุณ ต่อป้อต่อแม่ ต่อบรรพบุรุษครูบาอาจ๋ารย์ ต่อคนตังหลายอะ ปี้น้องต้านผู้ฟัง ตี้เปิ้นหื้อก๋านอนุเคราะห์เมตต๋าเฮา เฮาบ่ลืมเปิ้น นี่เป๋นต้น ถ้ามีศีลธรรมอยู่ในอกในใจ๋ บำเพ็งตน สร้างความดีงามไปเรื่อย ก็จะเป๋นผู้ตี้มีบารมีแห่งความดีงามสูงส่ง แม้นว่าละจีวิตต๋ายไปจากเมืองคนก็จะได้ไปเกิดในตี้ดีเนาะ อันนี้ก็เอามาฝากมาเล่าหื้อฟัง วิถีจีวิตของคนเฮานั้นน่ะ ปี้น้องต้านผู้ฟัง สมัยเจ้นปู่ย่าต๋ายายของเฮามีความเจื้อและปฏิบัติ สืบต๋ามกั๋นมาเป๋นเหมือนมรดก คือความเจื้อเรื่องภูตผีปีศาจ ต่างก็มีความเจื้อว่าพระพุทธศาสนาของเฮานั้นอยู่เคียงคู่กับวิถีจีวิตของจาวบ้าน มาเมินหลายชั่วอายุคน โดยเฉพาะพิธีกรรมก๋านเลี้ยงผีปู่ย่านี่ ในยุคสมัยก่อน ปู่ย่าต๋ายายบรรพบุรุษเปิ้นจะเอาผีมาคุมคน ทุกๆ เดือนเก้าของทุกปี๋ จะมีก๋านเลี้ยงผีปู่ย่า บรรดาญาติมิตรลูกเต้าเหล่าหลาน บ่ว่าใผจะไปอยู่ตี้ไหนตางใดก็จะปากั๋นมา เปื้อร่วมกั๋นเลี้ยงผีปู่ย่า ถ้าใผเผลอพลาดทำความบ่ดี ทำความผิดพลาดอันใดอันนึ่ง ก็จะมาขอขมาผีปู่ย่าเนี่ย ถ้าเฮาบ่ได้มาบอกมากล่าว บ่ได้มาสารภาพผิด เฮาบ่ได้มาขอสุมาผีปู่ย่า มันจะทำหื้อเป๋นมุมอับในก๋านทำมาหากิ๋น คนสมัยก่อนน่ะ เปิ้นถือ จ๋นก๋ายเป๋นวัฒนธรรมประเพณี ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง เอามาฝากไว้เนาะ ปี้น้องต้านผู้ฟัง หลายๆ คนเปิ้นก็จะฮู้เหลือป้อหลวงก่อน บางทีเฮาอู้ไปเนี่ยยังบ่เต้าเปิ้น โอ้ เปิ้นทำมาโดยตลอด ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานเครือข่ายกองทุนแม่ของแผ่นดินแห่งชาติ ก็เป๋นลูกเป๋นหลานของปี้น้องต้านผู้ฟังเนี่ย มาดำเนินรายก๋าน โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์ วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยก๋านสถานีได้หื้อก๋านอนุเคราะห์เมตต๋าจัดหาเวลาหื้อมาปบปะปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันอาทิตย์ตั้งแต่เวลาบ่ายโมงเถิงบ่ายสาม และก็ 5 โมงเถิง 6 โมงแมลง และสำหรับวันอาทิตย์วันเนี้ย ปี้น้องต้านผู้ฟัง จะบ่ได้ปะปี้น้องต้านผู้ฟัง เนื่องจากว่าต้องได้เตรียมของเตรียมครัว พวกจะออกงาน ไปงานสองงาน และก็เป๋นประจ๋ำทุกคืนวันจันทร์ 4 ทุ่มเถิง 5 ทุ่ม เป๋นประจ๋ำทุกคืนวันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม เป๋นประจ๋ำทุกวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม ก็มาปบปะกั๋นตางสถานีวิทยุแห่งนี้ สถานีวิทยุของวัดฝายหินเป๋นของปี้น้องคนฟังทุกท่าน เป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ตะกี้ได้ฮับโทรศัพท์จากแม่แดงตะล่อมไปละ จะร่วมบริจาคตึงกฐินตึงสถานี ก็เดี๋ยวก่อน ถ้าเปิ้นฝากมาแล้วก็จะนำประชาสัมพันธ์กำอนุโมทนาบุญหื้อ มีหลายท่านปี้น้องต้านผู้ฟังไปบริจาคแล้ว โอนอะหยังนะ แจ้งมาตางเฟซ แล้วป้อหลวงบ่จ้างเฟซเนาะ บ่ใจ้จ้าง บ่ล้ำเข้าสักเตื้อ ท่านก็เอาเบอร์โทรของป้อหลวงได้ไปแอดไลน์ เมื่อเจ๊าก็จะเปิดอ่านผ่อ ก่อนจะนอนก็จะเปิดอ่านผ่อ ถ้าโทรมาเนี่ย บ่ล้ำได้ฮับ เวลามี 24 ชั่วโมงเหมือนกั๋นนะ แต่ว่าบ่ค่อยว่าง ต้องขอสุมาอภัยตวย เบอร์โทรของป้อหลวงเนี่ยมันตึงบ่เปลี่ยน ปี้น้องต้านผู้ฟัง บ่เปลี่ยน ใจ๊มาได้เป๋น 30-40 ปี๋ละ ต้านก็ไปแอดไลน์ ส่งไลน์มาได้ ต๋อนนี้ดีมาพ่องละ บ่ปอมีคอลเซ็นเตอร์ 20-30 มงกุฎนั่นน่ะ ปี้น้องต้านฟัง จ้างโทรหา เฮามาฮู้ต๋อนหลังเนี่ย ปี้น้องต้านผู้ฟัง มาพิจารณาผ่อนะ ต๋ามเหตุต๋ามผลมันนะ ระวังไว้เต๊อะ ถ้าใผมี ฟังข่าวพ่อง ใผมีเงินในธนาคารนัก แล้วก็มาผูกพันกับโทรศัพท์เนี่ย เปิ้นฮ้องว่าหยัง จ๋ำบ่ได้ละ เปิ้นฮ้องว่าหยังบุ หมายบัญชี หมายเลขบัญชีสตางค์เนี่ย ผูกพันกับโทรศัพท์ มันจะล่อหื้อเฮาอู้ ไอ้คอลเซ็นเตอร์เนี่ย มันเก่ง ขณะตี้เฮาอู้กับมันน่ะ มันจะล้วงเอาข้อมูลในโทรศัพท์เฮาอะ บ่เข้าใจ๋นะ ปี้น้องต้านผู้ฟัง บ่เข้าใจ๋แต๊ๆ เพราะฉะนั้น ถ้าใผโทรมาตี้บ่แนะนำ บ่บอกก่อนเนี่ย โอ้ ตึงจะบ่ใค่ฮับ ป้อหลวงนี่โดนมาหลายเตื้อแล้วนะ คราวก่อนก็โดนใผบ่ฮู้ นั่นก็เกยหันกั๋นเตื้อเดียวบ่ได้ เป๋นฝรั่ง นั่นเปิ้นฮ้องว่าหยังก็ สแกมเมอร์อีกอะ โดนไปละเกือบบ่ดีอะ แล้วทีนี้ก๋านเป๋นอดีตผู้ใหญ่บ้านเนี่ย ปี้น้องต้านผู้ฟัง นี่ก็แจ้งเถิงป้อหลวงเขาตังหลายคนนะ ตี้ฟังรายก๋าน มีป้อหลวงหลายต้านฟังรายก๋านอยู่ ก๋านตี้เฮาไปรับรองใผ ปี้น้องต้านผู้ฟัง มันจะต้องมีฮูป มีบัตรประชาชน บางเตื้อใจ๊บัตรประชาชนกับบัตรข้าราชก๋านเนี่ย บัตรต๋ำแหน่งผู้ใหญ่บ้านน่ะ บางทีเฮาส่งก้าบัตรต๋ำแหน่งผู้ใหญ่บ้านไป เปิ้นบ่จู ต้องเอาบัตรประชาชนตวยแถม เฮาก็รับรองไป รับรองก๋านศึกษาพ่อง รับรองความประพฤติพ่อง รับรองขออนุญาตอันนั้นอันนี้ ขออนุญาตบ้านเลขตี้พ่อง อะหยังสะป๊าดสะเป๊ด ซึ่งมันจะขึ้นอยู่กับผู้ปกครอง เปิ้นจะต้องได้รับรองไป เพื่อตางทะเบียนอำเภอจะได้จัดก๋านบริก๋านหื้อ อี้เป๋นต้น แล้วมันน่าจะเกิดจากสิ่งนี้อันนึ่งละ อันตี้สอง ข้อมูลของเฮาเนี่ย บ่ฮู้ว่ามันจะฮับไปได้จากไหนตางใด เพราะมันเป๋นสมัยยุคพัฒนา ปี้น้องต้านผู้ฟัง ตึงอินเทอร์เน็ต ตึงไลน์ ตึงอย่างเนี้ย มันสามารถก๊อนเอาจื้อเอาเสียงอะหยังเฮาไปแล้วโทรมาหาเฮาได้ ฮ้องจื้อเฮาถูกตวยต่างหากเนี่ย ปี้น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้น่าคิด บางทีเฮาคิดว่า เอ๊ะ กูจะบ่ใจ๊ละโทรศัพท์เนี่ย แต่บางทีเฮามีแขกเนาะ เฮามีญาติปี้น้อง มีมิตรสหาย มีเปื้อน มีฝูง ตี้ต้องก๋านจะปรึกษาหารือเปิ้งปะอาศัยกั๋นเนี่ย ปี้น้องต้านผู้ฟัง มันต้องติดต่อสื่อสารตางเนี่ย ซึ่งว่ามันสะดวก มันง่ายอะ เหมือนกับเฮามีก๋านมีงานอย่างเงี้ย อย่างเปิ้นติดต่อมาตางป้อหลวง ป้อหลวงก็ติดต่อไปตางหน้า บางทีเฮาก็ส่งไลน์ไปพ่อง บางทีเฮาก็โทรไปโดยตรงพ่อง อันนี้มาเจอใส่พวกภัยสังคมอะ ไอ้พวกตี้มันหนีมาจากหม้อนรกอะ ปี้น้องต้านผู้ฟัง มาหลอกลวงคนอะ หลอกลวงคนเหมือนกั๋นนะ เปิ้นฮ้องว่า ผีหลอกก็ยังพอทน แต่คนหลอกคนเนี่ยมันบ่ได้ มันทำหื้อคนเนี่ยต๋าย กับมันหลอกหลายคนนะ ปี้น้องต้านผู้ฟัง เพราะนั้นระวัง บางทีถ้าเลขโทรศัพท์แปลกๆ นี่ป้อหลวงก็บ่ใค่ฮับ ถ้ามาเป๋นแถวซ้ำฮ้าย เพราะฉะนั้นต้านเอาไปแอดไลน์นะ เอาไปแอดไลน์ แล้วส่งไลน์เล่าไว้ เฮาก็จะอ่านไปเป๋นวันเป๋นวัน ถ้ามีหยังฮับ หื้อฮับใจ๊ก็เจิญ ด้วยความยินดีเนาะ นี่ก็แจ้งหื้อฮู้นะ ต้านตี้จะหื้อก๋านอนุเคราะห์เมตต๋าจ้วยทะนุบำรุงสถานี ต้านก็บ่ต้องไปตี้ธนาคาร หรือว่าใก้ตั๋วป้อหลวงก็สามารถติดต่อบริจาคได้ ถ้าว่าสามารถสะดวกไปตี้ธนาคารก็ไปธนาคารเน่อ ปี้น้องต้านผู้ฟัง ไปบอกหมายเลขบัญชีหื้อเปิ้น ก็เดี๋ยวป้อหลวงจะบอกหมายเลขบัญชีของสถานีหื้อรอบนึ่งเนาะ กั๋วต้านจะจดบ่ตันก็ หลายคนแจ้งมาว่าจดบ่ตัน เตรียมสมุดปากกาไว้ ประมาณสัก 5 นาทีจะบอกหื้อละ ปี้น้องต้านผู้ฟัง สถานีวิทยุของวัดฝายหินนั้นเป๋นของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของกั๋นนะ เฮาเป๋นเจ้าของสถานี กำเดียวเปิดสปอตงานกฐินจบแล้วก็จะบอกเบอร์โทรของสถานีหื้อเนาะ เบอร์โทรอะ เบอร์หมายเลขบัญชีของสถานีหื้อ ออกพรรษา ถึงขึ้น 15 ค่ำ กฐินสามัคคี ข้าวถวายกับพระภิกษุตี้จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ตี้ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป๋นงานทำบุญทอดกฐินสามัคคี ก็เชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป๋นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกั๋น ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำ ก็ในวันตี้ 26 พฤศจิกา ปี้น้องต้านผู้ฟัง ก็ปะกั๋นตี้วัดร้องอ้อ ถ้าต้านตี้มาไก๋มาจากหลายพื้นตี้ ถ้ามาจากตางใต้ตางเหนือ ต้านก็มาลงรถตี้หน้าศาลากลาง มันมีอาคารเปิ้นแป๋งศาลาตี้พักผู้โดยสาร ต้านก็มาอยู่ตรงนั้น แล้วก็โทรหาป้อหลวง ป้อหลวงก็จะใจ๊ละอ่อนไปฮับ ขากลับก็จะใจ๊ละอ่อนไปส่งตี้บ้าน ถ้าใผมีลูกมีหลานก็หื้อเขามาส่งตี้วัดร้องอ้อ แล้วก็มาแจ้งป้อหลวง ป้อหลวงก็จะหื้อรถไปส่ง ต๋อนเย็นจะหื้อละอ่อนเขาไปส่งตี้บ้าน อันนี้ขอแจ้งหื้อฮู้ แล้วบ่ต้องห่อข้าวมา หลายคนห่อข้าวมากิ๋นวัดว่ะ อันนี้ก็แจ้งหื้อฮู้ เอ้า หมายเลขบัญชีของสถานีวิทยุวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ ต้านก็บริจาคได้ต๋ามก๋ำลัง เพื่อตางสถานีจะได้ทะนุบำรุงสถานี ก็หมายเลขบัญชีธนาคารกสิกรไทยสาขาถนนสุเทพเน่อ หมายเลขบัญชี 47122749274712274 927 ก็จดไว้ หรือไม่ก็โทรถามมา หรือว่าส่งไลน์มาก็ได้ แล้วป้อหลวงก็จะส่งไปตางไลน์นะ ก็ร่วมด้วยช่วยกั๋นนะ ปี้น้องต้านผู้ฟัง ถ้ามีก๋านทะนุบำรุง กะเดี๋ยวมันดับ มันลุ นี่ก็จะอู้ต่อเถิงเรื่องตะกี้ ว่าในยุคสมัยตะก่อนนั้นน่ะ ปี้น้องต้านผู้ฟัง เปิ้นเอาผีมาคุมคนอย่างใด ผีตี้กล่าวมานี้ก็คือผีปู่ย่า ผีหม้อนึ่งไหข้าวก้นเส้าเต๋าไฟเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นเอามาคุมคน บ่ว่าคนคนนั้นจะไปทำอะหยังอะหยังตี้ไหน ตี้ลับตี้แจ้ง เมื่อฮู้ตั๋วว่าทำสิ่งนึ่งสิ่งใดผิดไปอะ ปี้น้องต้านผู้ฟัง หรือว่าทำสิ่งตี้มันผิดผีอะ ก็จะต้องกลับมาบอก มาเล่าขอขมากับปู่ย่า กับผีหม้อนึ่งไหข้าวเต๋าไฟ หรือว่าผีหอผีเฮือนเฮาอะ ถ้าใผผู้ใดกระทำผิดแล้วก็ปกปิดนะ กึ๊ดว่าผีปู่ย่ามันตึงบ่ฮู้ ผีปู่ดำย่าดำตึงบ่ฮู้ สิ่งตังหลายเหล่านี้ก็จะลงโต้ษ บางเตื้อบางรายทำหื้อเจ้าบ้านผู้เป๋นเก๊าผี เป๋นหัวหน้าครอบครัวก็ดี เป๋นลูกเป๋นหลานตี้อยู่ในครอบครัวนั้นก็ดี ต้องมีอันเป๋นไป พ่องก็เจ็บหัว พ่องก็เจ็บต๊อง พ่องก็เป๋นไปสะปะ ปี้น้องต้านผู้ฟัง หรือบ่อั้นผีปู่ย่าก็จะมาเข้าแฝง จี้นี่ จี้หน้าด่าเลยนะ คนแต่ก่อนเนี่ยเปิ้นจะกั๋วขนาด เปิ้นจะกั๋วขนาด อันเนี้ยเปิ้นถึงฮ้องว่าเอาผีมาคุ้มคน บ่ว่าจะเป๋นตี้ลับตี้แจ้ง เมื่อวันเมื่อคืนผีมันหันหมดอะ ปี้น้องต้านผู้ฟัง ผีมันหันหมด ฮู้ด้วยญาณทิพย์ของเปิ้น เฮานึกเถิงเปิ้นก็ไปอะ สิ่งตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง มันขึ้นอยู่กับความเจื้อ ความศรัทธา เพราะฉะนั้นความศรัทธา ความเจื้อ พิธีกรรม ภูมิปัญญาพื้นบ้าน จึงเกิดประโยชน์ต่อสังคมอย่างหลากหลายนะ แล้วก็จะนำเอาแถมเรื่องนึ่งมาอู้ ก็คือพิธีกรรม ประก๋านตี้นึ่ง พิธีกรรมอย่างตี้นึ่งเนี่ย ปี้น้องต้านผู้ฟัง มันจ้วยหล่อหลอมหื้อมนุษย์คนเฮาอยู่ เป๋นผู้ตี้อยู่เย็นเป๋นสุข มนุษย์คนเฮาเป๋นผู้ตี้มีความประเสริฐกว่าสรรพสิ่ง ซึ่งจัดอยู่ในสัตว์โลกตี้เวียนว่ายต๋ายเกิดเหมือนกับสัตว์อื่นๆ คนมนุษย์เฮานั้น เต้าอั้น ปี้น้องต้านผู้ฟัง ตี้จะมีพิธีกรรม หรือทำพิธีอย่างต่างๆ ยกเว้นสัตว์ สภาวะสัตว์บ่มีต๋ำรา ส่งเคราะห์ส่งแถน ส่งเจิญส่งเกิด หื้อหมูหมากาไก่นี่บ่มี จะมีก้าฮ้องขวัญควาย เพราะควายนั้น เฮาจะได้ใจ๊กิ๋นแฮงควายเนาะ ไถไฮ่ไถนา เยียะไฮ่ใส่สวน บรรทุกอันนั้นอันนี้อะ ปี้น้องต้านผู้ฟัง เนาะ ควายเป๋นก๋ำลังสำคัญ เป๋นก๋ำลังสำคัญนะ อันนี้คือประก๋านตี้นึ่ง ประก๋านตี้สอง พิธีกรรมนั้นจ้วยสร้างความภูมิใจ๋ หื้อเกิดปีติสุข ตี้ได้ประกอบพิธีกรรม เป๋นต้นว่า อยู่บ่ใค่สบาย 2-3 วันดี 4 วันไห้ นะ ก็จะมีก๋านปู๋จาแถน ส่งเคราะห์ส่งโจร ปู๋จาธาตุ สืบจะต๋าเอี้ย ปี้น้องต้านผู้ฟัง ก็จะขอเวลาสักแป๊บเดียวนะ หื้อฟังเทปเก่าสักแป๊บนึ่ง ปี้น้องต้านผู้ฟัง ก็เดี๋ยวก็มาปะกั๋นรอบนึ่ง อันนี้ก็เป๋นสิ่งตี้นำมาฝากมาเล่าอู้สู่กั๋นฟังนะ บุญเป๋นมิตรในทุกตี้ บุญคอยจ้วยเหลือเอื้ออารี บุญทำหื้อป๊นราคี ปลอดจากโรคภัย เกิดในตี้ดี นั้นดีแน่ เกิดในตี้ดี แล้วแย่ก็มีถมไป เกิดในตี้ไหนๆ ก็ดีได้ ถ้าใฝ่ดี อันนี้เป๋นกำสอนตี้ปู่ย่าต๋ายายครูบาอาจ๋ารย์ เปิ้นได้อู้ไว้ ปี้น้องต้านผู้ฟัง ก็จ๋ำมา จ๋ำมาอู้ ก็จะเป๋นต้องอู้หลายๆ เตื้อ เพราะว่ามันจะได้ฝังแน่นอยู่ในหูของปี้น้องต้านผู้ฟัง ต้านจะได้นำไปบอกลูกบอกหลานนะ ก๋านทำบุญเนี่ย มันดี มันดีอย่างใดปี้น้องต้านผู้ฟัง เฮามีนิดๆ หน่อยๆ ก็ทำไปต๋ามก๋ำลังของเฮา เมื่อเฮาทำแล้วมันม่วนอกม่วนใจ๋ จะได้บุญบ่ได้บุญอยู่ตี้ใจ๋เฮา ปี้น้องต้านผู้ฟัง ถ้าเฮาตั้งใจ๋ทำ บุญย่อมเกิด ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เหมือนกับกำตี้ว่า ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตังหน้า เวลาไปวัดไปวา ปะตู้บริจาค บ่ว่าเป๋นบำรุงก้าน้ำก้าไฟ บำรุงวัด เป๋นทุนก๋านศึกษาพระเณร เป๋นทุนในก๋านจัดซื้ออาหารถวายเพลเถระครูบาอาจ๋ารย์ต๋ามวัด ใส่ไปเต๊อะ ปี้น้องต้านผู้ฟัง ใส่หยอดลงตู้ ตั้งจิตอธิษฐาน ขออุทิศผลบุญตังหลายเหล่านี้ เถิงสัมภเวสี เถิงบรรพบุรุษ ป้อแม่ปู่ย่าตายาย รวมไปเถิงเจ้ากรรมนายเวร ครูบาอาจ๋ารย์เปิ้นบอกว่าเจ้ากรรมนายเวรเนี่ย มันตวยเฮาตึงวันนะ ปี้น้องต้านผู้ฟัง เหมือนกับเงาตวยเฮาเนี่ย เหมือนกับเงาติดต๋ามตั๋วเฮาเนี่ย เพราะฉะนั้นก๋านทำบุญ ถ้าด้วยความบริสุทธิ์ใจ๋ ด้วยความตั้งใจ๋ มีจิตศรัทธาแต๊ อธิษฐานจักสำเร็จผล สมกำปรารถนานะ ปี้น้องต้านผู้ฟัง ลองบ่เน่อ ลองบ่เต๊อะ บ่เจื้อนะ แก้ว ประดับแล้วล้ำเลิศประเสริฐ ทั่วถ้วนมวลสตรี ศีลบ่มีเสื่อมยศบ่งดงาม ศีลเป๋นเดิมเสริมคุณบุญประกอบ บ่ชื่นชอบสูงส่งด้วยองค์สาม ก๋ายวาจ๋าพร้อมจิตจริตงาม บ่มีความโศกเศร้าทุกข์เจ๊าเย็น เมตตา หื้อสว่างโศกพบสุข พาโลกหื้อลำเค็ญ ความร่มเย็นเป๋นสุขจักเกิดด้วยเมตตา เพราะเมตตานั้น การุณค้ำจุนโลก กำจัดโศกสว่างตุ๊กข์เป๋นสุขสี ตุ๊กข์ทั่วหน้ามวลสตรีนะ จะอยู่กั๋นสุขสวัสดีเน่อ ปี้น้องต้านผู้ฟังตังหลาย คนเฮาเนี่ยเกิดมาอายุบ่เถิง 100 สักคน ปี้น้องต้านผู้ฟัง บ่เหมือนเขาก็ต๋าย เฮาก็ต๋าย เพราะฉะนั้นเฮาใจ๊ช่วงระยะเวลาตี้เฮาเกิดมาเป๋นคนเนี่ย สั่งสมไปทำไป ปี้น้องต้านผู้ฟัง บ่ถ้าโกรธถ้าเกลียด บ่ถ้าจังใผ บ่ถ้าไปว่าคนนั้นว่าคนนี้นะ เพราะบ่เหมือนมันก็ต๋าย เฮาก็ต๋ายเหมือนกั๋นนะ แล้วใผก็บ่สามารถตี้ฮู้ได้ว่าต๋ายแล้วไปไหน ต๋ายแล้วไปเกิดเป๋นหยัง จะได้เกิดเป๋นคนทำก่อ เนี่ย ตึงเกิดมาเป๋นคน เพราะฉะนั้นก็แสวงหาสิ่งตี้ดีๆ นะ สร้างความสมานฉันท์ อยู่ด้วยกั๋นด้วยความสมัครสมานสามัคคีนะ บ่สร้างความแตกแยก บ้านเฮาเมืองเฮาตี้มันอยู่ได้ เฮาได้อยู่ดีกิ๋นดีตึงวันนี้ เพราะเปิ้นมีความสามัคคี เปิ้นบ่มีความแตกแยก ถ้าต้านผู้ฟัง ใผมาตี๋ก็ตึงบ่แตก เหมือนกับมือตึงห้านิ้ว ถ้ามาทำงานพร้อมกั๋นน่ะ งานนั้นๆ สำเร็จ แต่ถ้ามือหำสี่นิ้ว อ๋อ นิ้วจี๊ นิ้วก๋าง นิ้วนาง นิ้วก้อย บ่ยอมทำเนี่ย มีกั๋นนิ้วโค้นิ้วเดียว มันเยียะหยังได้ ปี้น้องต้านผู้ฟัง อันนี้เปรียบเทียบหื้อฟัง ว่ามันจะต้องร่วมด้วยช่วยกั๋น ความสังคม สังคมนั้นจะอยู่เย็นเป๋นสุข หรือว่าบ่อยู่เย็นเป๋นสุข ขึ้นอยู่กับปี้น้องจาวบ้าน ขึ้นอยู่กับปี้น้องจาวบ้าน เพราะฉะนั้นโครงก๋านปลูกธรรมปลูกผักต๋ามหลักบวรเนี่ย ปี้น้องต้านผู้ฟัง มันสุดยอด คนเฮาถ้ามีศีลมีธรรมอยู่ในจิตในใจ๋ ความกระด้างกระเดื่อง ทิฐิหยังต่างๆ เนี่ยมันลดลง ปี้น้องต้านผู้ฟัง ลดไปแล้วก็หายไป เมื่อทุกคนจิตใจ๋เป๋นศีล สิ่งฮ้ายขาดเนี่ยตึงมาใก้ อุปัทวะกังวลอันตรายตังหลายเนี่ยมันตึงมาใก้ สิ่งบ่ดีตี้จักมาบังเกิดมันก็หายไป ผ่อนหนักผ่อนเบาแล้วก็หายไปในตี้สุด ความตุ๊กข์ความยากก็จักบ่มี เพราะหยัง เพราะเฮามีความสมัครสมานสามัคคีรวมกั๋นเป๋นนึ่ง พริกบ้านเหนือเกลือบ้านใต้ ถ้อยทีถ้อยอาศัย คนแต่ก่อนเปิ้นยังเปรียบเทียบหื้อฟังว่า เกลือก้อนเดียว อุดตวยกั๋นได้กุ้มเฒ่าเต้าต๋าย เปิ้นสมมุติหื้อฟัง ปี้น้องต้านผู้ฟัง เฮาจะไปยึดติดนะ อะหยังสักอย่างเลย หื้อปอใจ๋ในสิ่งตี้มี ยินดีในสิ่งตี้เฮาได้ บ่ยินดียินร้ายนะ ต่ออะหยังสักอย่าง ปี้น้องต้านผู้ฟัง หื้อปอใจ๋ในตนเองนะ ก๋านตี้จะไปหวังเปิ้งป้าอาศัยใผนั้น ในหลักของพระพุทธศาสนาเปิ้นก็มีพุทธสุภาษิตบาลีบทนึ่งตี้ว่า อัตตาหิอัตตโนนาโถ ตนแลเป๋นตี้เปิ้งของตนเนี่ย เฮาก็ต้องเปิ้งตั๋วเก่าจ๋นเถิงตี้สุด เมื่อเฮาจ้วยเหลือตั๋วเก่าจ๋นเถิงตี้สุด มันยังไปบ่ฮอดเนี่ย ปี้น้องต้านผู้ฟัง เฮาเถิงจะไปขอคนอื่นได้ เปิ้นก็ยินดีตี้จ้วยเหลือเฮา เมื่อเปิ้นได้จ้วยเหลือเฮาแล้วเปิ้นก็ม่วนอกม่วนใจ๋นะ อันนี้ขึ้นจื้อว่ามีสมาน อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง ทุกคนน่ะ ปี้น้องต้านผู้ฟัง ตี้เฮาอยู่ตวยกั๋นตึงวันตึงวันในโลกเนี่ย ถือว่าเฮาเป๋นปี้เป๋นน้อง เหมือนกับปี้น้องคนดี เหมือนกับปี้ แม้นว่าเฮาบ่ได้หันหน้ากั๋น ต้านฟังตางเฟซก็ดี ฟังตางวิทยุ บ่ว่าจะเป๋นสถานีคลื่น 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ คลื่นพัฒนาคุณภาพชีวิตของวัดหลวงป่าแดงมหาวิหาร เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมของวัดฝายหิน ถือว่าปี้น้องต้านผู้ฟังตังหลายนั้นเป๋นญาติ ถ้าเฮาบ่ใจ้ญาติ เฮาบ่ได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติปางก่อน ปี้น้องต้านผู้ฟัง จาตินี้ภพนี้เฮาต้องบ่ได้มานั่งฟังกั๋น ก๋านตี้เฮาได้ฟังกั๋นนี้ เพราะเฮาเป๋นปี้เป๋นน้อง เป๋นป้อเป๋นแม่ เป๋นญาติกั๋นมาก่อนนะ ทุกอย่างอะ ปี้น้องต้านผู้ฟัง ถ้าเฮามีก๋านปงตกอะ ทิฐิเฮามีต่อกั๋นเนี่ย บางสิ่งบางอย่าง ปี้น้องต้านผู้ฟัง คนเฮามันลูกหลายป้อหลายแม่ มันย่อมจักกระทบกระทั่งกั๋น เหมือนกับถ้วยกับจ๊อนเนี่ย มันตึงฟัดกั๋นพ่อง บ่เหลือเขี้ยวกับลิ้นน่ะ มันยังกัดกั๋นน่ะ ปี้น้องต้านผู้ฟัง บางทีเฮากิ๋นหยังไปล้ำๆ เนี่ย ขบใส่ลิ้นตั๋วเก่าก็มีอะ เพราะฉะนั้น มานานาจิตตัง บางทีต้องมีผิดพ่องหมองใจ๋กั๋นพ่อง ก็หื้อเฉย อภัยหื้อกั๋นได้ก็อภัยกั๋น หื้อกั๋น อย่าไปโขดหื้อกั๋น ครูบาอาจ๋ารย์เปิ้นบอกบ่ดีแจ้งใผ แจ้งหื้อเปิ้นต๋าย เฮาจะต๋ายก่อนนี่โล แจ้งหื้อเปิ้นฉิบหายเฮาน่ะ เนี่ย คนตี้เฮาแจ้งเปิ้นจะฮู้ บ่ถ้าว่าหยังใผ ว่าหื้อเปิ้นแล้วมันจะเข้าตั๋วเก่า บ่ดี ครูบาอาจ๋ารย์บอก ไล่เบียดเบียน เฆี่ยนตี๋ ปราณีรัก มีแต่จักสร้างสรรค์ต่างหรรษา โลกธาตุขาด ทั่วโลกาจักพบแต่อันตราย ริษยาต๋าร้อนแน่นอนนัก โลกนี้จักไล่ฆ่าพาฉิบหาย บ่มีผูกมิตร คิดแต่ทำลาย มุ่งแต่ร้าย ตัดรอน บ่ผ่อนเบา หันใผผู้อื่นดีกว่าต๋น ขนหัวลุก ใจ๋บ่เป๋นสุขเพราะอิจฉา และมัวเมา จักปะแต่ความเศร้าทุกข์ระทม จิตใจ๋ตก ถ้าใผเป๋นอย่างเงี้ย ปี้น้องต้านผู้ฟัง ได้ก้าเบียดเบียนเปิ้นคนอื่น นะ ถ้าเฮาเป๋นครูบาอาจ๋ารย์ เป๋นป้อเป๋นแม่ เป๋นปู่เป๋นป้า เป๋นลุงเป๋นอา บ่ฮู้จักสั่งจักสอนละอ่อน บ่หาวิธีมาอบรมเขา ได้ก้าเฆี่ยนติ๊กๆ เฆี่ยนติ๊กๆ และละอ่อนในยุคปัจจุบันกับแต่ก่อนมันบ่ใจ้เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง สมัยเมื่อป้อหลวงเป๋นละอ่อนนี่ โอ้ โดนเฆี่ยน โอ้ โดนเฆี่ยน มันบ่แตก มันปอง มันบวมอะ ไม้อันบ่เล่นเอามาบุบน่องเฮาอะ ถามว่าโดนเฆี่ยน นะ และละอ่อนในยุคปัจจุบันกับแต่ก่อนมันบ่ใจ้เหมือนกั๋น ปี้น้องต้านผู้ฟัง จิตใจ๋ก๋านพัฒนาสุขภาพร่างก๋ายของคนนะ เพราะฉะนั้นจะต้องมีเหตุมีผล ละอ่อนมันถึงจะฟัง ถ้าเมาก้าเฆี่ยนก้าหยังติ๊กๆ ยังกิ๋นข้าวติ๊ก แต่บ่าเดี่ยวนี้กิ๋นข้าวมันเป๋นหยังอะ เพราะว่าคนส่วนใหญ่มันบ่ใจ้กิ๋นข้าวตวยกั๋นเป๋นวงเนาะ เมินๆ นานๆ ถ้าวันหยุดมันจะมีเตื้อง ก็สั่งสอนลูกหลาน หมั่นอู้หมั่นจ๋าหยังหื้อเขาฟังสิ่งตี้ดีๆ สิ่งตี้บ่ดีบ่ต้องเอาเข้ามาในบ้านนะ แล้วอะหยังก็จ้างในบ้านก็บ่ดีเอาออกไปตังนอก ปี้น้องต้านผู้ฟัง บ่ต้องเอาไปเล่าไปอู้ใผฟัง เพราะว่ามันเป๋นเรื่องของเฮา บ่ใจ้เรื่องของเขา ทำหื้อเปิ้นตุ๊กอกตุ๊กใจ๋แตนเฮาเนี่ยบ่ได้ นะ กึ๊ดแต่สร้างสรรค์นะ มันจะมีแต่ความสุข โลกธาตุก็คือสุขภาพร่างก๋ายของเฮาเนี่ย ปี้น้องต้านผู้ฟัง สุขภาพร่างก๋ายของเฮาเนี่ย มันจะต้องใส หน้าต๋าก็จะต้องสดชื่นเนาะ บ่หมอง เพราะจิตใจ๋เฮานั้นมีแต่คุณธรรม ธรรมก็มีเมตต๋า ถ้าบ่มีเมตต๋า บ่มีศีล บ่มีธรรม มีก้าคนอิจฉาริษยาหันแก่ตั๋วกั๋นหมด ปี้น้องต้าน บอกว่าโลกจักพบแต่อันตราย เพราะความอิจฉาต๋าร้อนเนี่ยมันบ่ดี โมหะตัณหาทิฏฐิเนี่ยมันบ่ดี นะ ถ้าเฮายังหมกมุ่นอยู่กับมัน แม้นว่าเฮาจะมีความสุขสำราญอยู่ใดก็จ้างเต๊อะ จะ แก้วแหวนเงินคำนี่ ใส่กระเป๋าปบเสี้ยง อยู่ในตึ้งม่วน เพราะหยัง เพราะจิตใจ๋ของเฮานั้นมันขาดศีลขาดธรรม คนอื่นๆ ก็พลอยเป๋นไปด้วย ปะกับคนประเภทนั้นน่ะ ครูบาอาจ๋ารย์เลยบอกว่าจะไปคบกับคนผาล คนไหนถ้ามันขี้ คนเดียวมัน ปะถ้าไปอู้กับมัน ถ้ามันอู้กับมันน่ะ มันก็ว่าหื้อเปิ้นติ๊กๆ เอาเรื่องนั้นเรื่องนี้เนี่ย มาอู้มาว่า ปล่อยมันอยู่คนเดียว ก็เดี๋ยวมันมีใผว่า ใผฟังมันละแฮง มันก็ยั้ง มันยั้งคนเดียว เหมือนกับหลวงป้อเปิ้นบอก ไอ้หมอนี่มันขี้เหล้า วันนึ่งไปนอน หื้อต้นมะม่วงอะมะ เออ ป้อมะม่วงต้นเนี่ย ต้นบ่เล็กบ่เล่นนี่เนาะ หน่วยเต้ามันหยังฮู้อะ มันหยังมาบ่ได้เจื้อนี่เนาะ ผ่อบ่เต้าบ่แต๋ง เครือน้อยเดียวเปิ้น เนี่ย ปี้น้องต้านผู้ฟัง เฮาจะไปมัวเมา แต่อิจฉาริษยาสิ่งตี้บ่ดีอะ โดยเฉพาะคนพาลเนี่ย เฮาฮู้ว่านิสัยมันเป๋นคนพาล อย่าไปใก้มัน มันจะปาเฮามัวหมอง จิตใจ๋เฮาจะตมตอม เหมือนครูบาอาจ๋ารย์ อิจฉาริษยา อิจฉาริษยาเนี่ยมันบ่ดี เปิ้นว่ามันบ่ดีก็หื้อหนีไก๋ๆ เลิศ ทำหื้อเกิดสุข ฮู้โต้ษตุ๊กข์บ่ผันแปร แก้ปัญหาถูกผิด กึ๊ดฮู้ตัน จักนำชีวา เอาตั๋วรอดหื้อปลอดภัย ใผไร้ปัญญาจักปาตุ๊กข์บ่สุขี ตึงความชั่ว ความบ่ดี บ่ฮู้ว่ามีอยู่ตี้ตรงไหน ความโง่เขลาเสาโฉด จะโต้ษใผ เป๋นตุ๊กข์ใจ๋เจ๊าค่ำจ๋นวันต๋าย สิ่งไหนตี้เฮาฮู้มันจะทำเฮาเป๋นตุ๊กข์อะ ปี้น้องต้านผู้ฟัง จะไปใก้มัน หนีมันไก๋ๆ ถ้าเฮาเข้าไปใก้มัน มันจะทำเฮาตุ๊กอกตุ๊กใจ๋ลง อันใดตี้มันเป๋นกิเลส ตี้มันจะปาหื้อเฮาเตลิดเปิดเปิง แล้วก็ปะกับความตุ๊กข์ความยากเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นธรรมดา คนเฮาจะต้องมีความตุ๊กข์ความสุขเป๋นธรรมดา แต่ว่าบางอย่าง ตี้เปิ้นว่ามันบ่ดีเนี่ย เฮาสามารถหลีกเลี่ยงได้นะ หลีกเลี่ยงได้ อันนี้ก็มาฝากในวันนี้ ผู้ใดประพฤติธรรม ธรรมอยู่ฮู้ฮักษา ธรรมก็มาคุ้มครองหื้อผ่องใส เหมือนมีมิตรดีอยู่เป๋นคู่ใจ๋ ป้องกั๋นภัยเตือนมิตรคิดระวัง คอยจี๊ถูกจี๊ผิด เป๋นเหมือนขอบเขื่อนก๋ำแปงบัง ด้วยพลังแห่งธรรมะ และผลของกรรมดี กรรมตี้เฮาได้ทำมาเนี่ย ปี้น้องต้านผู้ฟัง มันเหมือนเงาตี้ต๋ามตั๋วเฮาดังตี้กล่าวมาแล้ว เฮายังกึ๊ดบ่ได้เลยว่าเมื่ออดีตจาติเฮาได้ทำอะหยังมาพ่อง เฮาได้ทำอะหยังมาพ่อง มันตึงมีตึงดีตึงฮ้ายอะ ปี้น้องต้านผู้ฟัง ในเมืองคนเฮาเนี่ย เวลาศาลเปิ้นจะตัดสินอะหยังเนี่ย เปิ้นก็ต้องมาพิจารณาเถิงความดีความบ่ดี แล้วมาจั่งกั๋นว่ามันครึ่งกั๋นก่อฮะ แต่ในโลกวิญญาณเนี่ยมันมี ปี้น้องต้านผู้ฟัง ถ้าใผดับจิต ดับจิตต๋ายไปเนี่ยมันมี ต้องมาพิจารณาความดีความชอบ อันนั้นอันนี้นี่มันมี เนี่ย เปิ้นเถิงบอกว่าเวลาคนเฮาเนี่ย อาจจะเสี้ยงจิตจากโลกไปเนี่ย อำนาจแห่งกรรมเนี่ยมันจะจักนำไป ปี้น้องต้านผู้ฟัง เปิ้นเถิงนิยม ครูบาอาจ๋ารย์ คนเฒ่าคนแก่ ป้อแม่ปู่ย่าต๋ายาย เวลาคนจะต๋ายสมัยก่อนเนี่ย เปิ้นจะนิมนต์พระ นิมนต์ตุ๊เจ้าเถระ ไปสอนศีลสอนธรรม หรือเอาธรรมไปเตศน์หื้อฟัง หื้อตั้งอกตั้งใจ๋เน่อ นึกเถิงคนงาม สิ่งตี้บ่ดีจะไปกึ๊ด ถ้ากึ๊ดอันใดมันเป๋นอันนั้น มันไปตางนั้น มันเป๋นอำนาจแห่งบาป เป๋นอำนาจแห่งกรรมตี้จักนำเฮาไปสู่อบายภูมิ ปี้น้องต้านผู้ฟัง ถ้าไปกึ๊ดเถิงสิ่งตี้ทำบ่ดีไว้ มันจะไปลงนรกว่ะ ถ้ากึ๊ดเถิงสิ่งดีๆ อะ จิตใจ๋ผ่องใสบ่ขุ่นมัวอะ ปี้น้องต้านผู้ฟัง เมื่อเสี้ยงจีวิตต๋ายไป จิตวิญญาณจะได้ไปสู่สุคติสัมปรายภพ โด ฮู้เหตุปุ้น เออ เนี่ย มีคนโทรมาถามป้อหลวงหลายเตื้อแล้ว ป้อหลวง คนเฮาต๋ายแล้วไปไหน โอ้ ต๋ายแล้ว ถ้าบ้านกีดก็ไปวัดนะกะแม่เนาะ แล้วลุกจากวัดเราไปไหน ไปป่าเห้ว ไปป่าเห้ว จงดับความโกรธด้วยสติปัญญา ตราบใดตี้เฮายังมีสติปัญญาเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอกว่า บ่มีอะหยังตี้คนมนุษย์เฮาจะทำบ่ได้ บ่มีอะหยังตี้คนมนุษย์เฮาจะแก้ไขบ่ได้นะ เพราะเฮามีสติปัญญา เปิ้นก็เลยบอกว่าจงดับทิฐิด้วยปัญญา หื้อใจ๊ปัญญาเอาชนะทุกอย่างอะ ปี้น้องต้านผู้ฟัง เหมือนกับเกยอู้ในรายก๋านหลายเตื้อ อย่างเฮาเป๋นแม่ก๊าเนี่ย เฮาเป๋นคนขายครัว เป๋นเซลส์แมน เป๋นนายหน้า เป๋นหยังก็แล้วแต่ ถ้าแป๋งหน้าไก่ไว้ มีทิฐิเหียอะ บ่อ่อนบ่ง้อใผอะ ไปก๊าขายหยังก็เจ๊ง ปี้น้องต้านผู้ฟัง เพราะมันมีทิฐินะ มันมีทิฐิเนาะ บ่ถ้าไปเอาเมตตามหานิยม บ่ถ้าไปลงหลักอะหยังตี้ไหนอะ มันตึงเจ๊ง ออกพรรษา ขึ้น 15 ค่ำ กฐินสามัคคี ข้าถวายกับพระภิกษุตี้จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ตี้ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป๋นงานทำบุญทอดกฐินสามัคคี ก็เชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป๋นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกั๋น ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความรัก ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ อ๋อ ก็หลัง มช. เน่อ ปี้น้องต้านผู้ฟัง ไปตางกาดต้นขะยอมนะ สำหรับต้านตี้จะทะนุบำรุงสถานี ต้านก็ไปตี้ธนาคารไหนก็ได้ ไปบอกคือตางธนาคาร ว่าจะขอบริจาคปัจจัยเพื่อทะนุบำรุงสถานี ตี้หมายเลขบัญชีตี้ป้อหลวงบอกไป ธนาคารกสิกรไทยสาขาถนนสุเทพ สถานีมีความจ๋ำเป๋นตี้ต้องทะนุบำรุง ต้องแป๋งมันนะ ปี้น้องต้านผู้ฟัง ต้องซ่อมบำรุงอยู่ตลอด และส่วนประกอบอื่นๆ ก็คือก้าน้ำก้าไฟอย่างเงี้ย ในห้องส่งเนี่ยเปิดแอร์สองสามเครื่อง ต้องฮักษาความเย็นไว้ ถ้าบ่อั้นมันฮ้อน ถ้าเครื่องมันฮ้อนก็เดี๋ยวมันแห้ง เครื่องมันแห้ง เดี๋ยวแม่อุ๊ยจะไล่หาไหนก็ปะ มีไหนอะ มีไหนอะ บางรายนี่โมโห เอาขว้างเหียดีก้า วิทยุเนี่ยเนาะ ก็ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี จัดสรรแบ่งเวลาหื้อปี้น้องต้านผู้ฟังทุกวันอาทิตย์บ่ายโมงเถิงบ่าย 3 และก็ภาคต๋อนค่ำก็ 5 โมงเถิง 6 โมง แต่วันนี้นี่ช่วง 5 โมงเถิง 6 โมงบ่ได้ปะเนาะ ป้อหลวงจะได้เตรียมของ เตรียมครัวไปงานวันพูกสองงานก่อนนะ ปี้น้องต้านผู้ฟัง แล้วก็เป๋นประจ๋ำทุกคืนวันจันทร์ ทุกคืนวันจันทร์ตั้งแต่เวลา 4 ทุ่มเถิง 5 ทุ่ม ทุกคืนวันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม ทุกคืนวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม วันนี้เวลาหมด หมดเวลาละ ปี้น้องต้านผู้ฟังก็จะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขออยู่ดีมีสุข กิ๋นข้าวลำนอนหลับกั๋นกู้คู่คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ พื้นที่ราบลุ่มอันอุดมสมบูรณ์ริมฝั่งแม่น้ำน่าน อันเป็นที่ตั้งของบ้านพระฝาง ตำบลผาจุก อำเภอเมืองอุตรดิตถ์ ในอดีตที่นี่คือเมืองฝาง ที่ภายหลังได้เปลี่ยนชื่อเป็นสว่างคบุรี เมืองฝางสว่างคบุรี คือเมืองที่เจ้าพระฝางได้สถาปนาตนขึ้นเป็นกลุ่มอำนาจอิสระ หลังเหตุการณ์เสียกรุงศรีอยุธยาครั้งที่สอง ก่อนที่สมเด็จพระเจ้าตากสินจะสามารถปราบชุมนุมเจ้าพระฝางลงได้สำเร็จเป็นชุมนุมสุดท้าย และทรงรวบรวมบ้านเมืองให้เป็นปึกแผ่นอีกครั้ง ภายใต้อำนาจกรุงธนบุรีได้อย่างสมบูรณ์ ทั้งหมดคือการรับรู้ของผู้คนส่วนใหญ่ที่มีต่อเมืองฝางสว่างคบุรีในปัจจุบัน ก่อนการเกิดเรื่องราวของเจ้าพระฝางและสมเด็จพระเจ้าตากสิน หลังเหตุการณ์เสียกรุงครั้งที่สอง จริงๆ แล้ว เมืองฝางสว่างคบุรีเป็นเมืองโบราณเก่าแก่มาก่อน แม้ปัจจุบันแทบไม่หลงเหลือร่องรอยคูน้ำคันดินปรากฏให้เห็นแล้ว แต่ยังมีหลักฐานสำคัญที่แสดงว่า ที่นี่เคยเป็นชุมชนขนาดใหญ่มาก่อน นั่นคือวัดพระฝางสว่างคบุรีมุนีนาถ สถานที่ประดิษฐานพระมหาธาตุเจดีย์ที่เชื่อว่าเป็นที่บรรจุพระบรมสารีริกธาตุของพระพุทธเจ้า เราดูพื้นที่ตรงที่ตั้งเมืองฝางเนี่ย มันเป็นเหมือนกับที่ราบลุ่มแรกๆ หลังจากที่ตัวแม่น้ำน่านเนี่ยทะลุภูเขาลงมาจากแอ่งที่ราบน่านเนี่ย แล้วที่สำคัญคือตรงที่ตั้งเมืองเนี่ย อยู่เหนือแม่น้ำน่านขึ้นไปเนี่ย มันเป็นแก่ง มันเป็นแก่งที่เรือใหญ่ขึ้นไปไม่ได้ เพราะฉะนั้นตัวบริเวณเมืองฝางมันก็เลยเป็นเหมือนกับจุดที่เรือใหญ่ไปถึงได้ แล้วก็จอด แล้วเป็นสถานีการค้าที่เชื่อมระหว่างลุ่มน้ำเจ้าพระยากับลุ่มแม่น้ำน่านตอนบน แล้วก็หลวงพระบางด้วย ตั้งแต่ราวพุทธศตวรรษที่ 19 เป็นต้นมา บ้านเมืองที่อยู่บนเส้นทางคมนาคมหลัก ได้พัฒนาก่อตัวขึ้นเป็นรัฐต่างๆ มากมาย เช่น รัฐสุโขทัย รัฐอยุธยา นครรัฐน่าน และรัฐล้านช้าง หลวงพระบาง แน่นอนว่าเมืองฝางก็ทวีความสำคัญมากขึ้นเรื่อยๆ ด้วยเช่นกัน เมืองฝางน่าจะเกิดขึ้นอย่างน้อยตั้งแต่สมัยสุโขทัยมาแล้ว เพราะมีชื่อเก่าแก่ที่ปรากฏในศิลาจารึกสุโขทัยสองหลัก ได้แก่จารึกสุโขทัยหลักที่ 3 จารึกนครชุม เขียนในรัชสมัยพญาลิไทย ในปีพุทธศักราช 1900 โดยเนื้อหาในด้านที่ 2 บรรทัดที่ 50 ได้กล่าวถึงชื่อเมืองฝางว่า กล่าวไว้ในจารึกอันมีในเมืองสุโขทัย นักพระมหาธาตุพู้นแล จารึกอันหนึ่งมีในเมือง อันหนึ่งมีในเมืองฝาง อันหนึ่งมีในเมืองสะหลวง ยังมีจารึกสุโขทัยหลักที่ 11 จารึกวัดเขากบ จังหวัดนครสวรรค์ มีข้อความบอกเล่าเส้นทางการเสด็จธุดงค์ไปแสวงบุญ นมัสการพระธาตุต่างๆ ของพระมหาเถรศรีสัทธา ก่อนที่จะข้ามไปลังกา ความว่า จึงคลายังสุโขทัยสัชนาลัย กระทำสมภารบารมี พระมหาธาตุคลาดยังฝาง แพล ระพุน ตาก เชียง รอดถึงดงที่โปรดช้าง นครพัน กลิงคราช ปาตลีบุตร บุระ นครตรีโจรมันทลา มัลลราช รอดถึงลังกาทีป ในช่วงรัชกาลพระมหาธรรมราชาลิไทยเนี่ย มันสะท้อนให้เห็นว่ามันเป็นเมืองใหญ่แล้ว มันมีพระมหาธาตุแล้ว แสดงว่ามันอยู่ดีๆ เนี่ย มันไม่ได้เพิ่งสร้างแน่นอน เพราะการที่เป็นมหาธาตุที่พระสำคัญก็คือว่ามหาเถรศรีสัทธาเนี่ย เลือกที่จะไปกราบไหว้เนี่ย มันจะต้องมีมาก่อน สำหรับชื่อที่มาของเมืองฝาง มีความเห็นต่างๆ กันไป เช่นเชื่อว่าฝาง มีที่มาจากสภาพที่ตั้งเมืองเป็นเมืองด่านสำหรับขวางข้าศึก จึงมีชื่อเมืองว่าเมืองขวาง และน่าจะมาจากคำว่าฉวางในภาษาเขมร ตามที่สมเด็จกรมพระยาดำรงราชานุภาพได้ทรงวินิจฉัยเอาไว้ ก่อนที่จะเพี้ยนมาเป็นเมืองฝางในเวลาต่อมา ยังมีอีกข้อสันนิษฐานว่า เมืองฝางอาจจะมาจากชื่อของต้นฝางที่มีอยู่มากมายในบริเวณนี้ ดังที่จดหมายเหตุลาลูแบร์ ราชทูตฝรั่งเศสที่เข้ามาในกรุงศรีอยุธยา สมัยสมเด็จพระนารายณ์มหาราช ได้กล่าวถึงชื่อเมืองฝางเอาไว้ว่า สำหรับเมืองฝางนั้น โดยที่ฝางเป็นชื่อของต้นไม้ชนิดหนึ่ง ซึ่งขึ้นชื่อว่าใช้ในการย้อมสี ที่ชาวโปรตุเกสเรียกว่าซาปัน ลางคนก็แปลว่า เมืองป่าฝาง จากเมืองฝาง เริ่มปรากฏชื่อใหม่ที่เปลี่ยนเป็นเมืองสวางคบุรี ตามที่พบในหลักฐานสมัยอยุธยาตอนต้น สืบเนื่องเรื่อยมาจนถึงสมัยรัตนโกสินทร์ อย่างไรก็ตาม ชื่อเมืองฝางก็ยังใช้ถูกเรียกปะปนกับชื่อสวางคบุรีมาโดยตลอดในเอกสารประวัติศาสตร์ยุคหลังต่อมา ผมมาตั้งข้อสังเกตหนึ่งว่ามันน่าจะมีการเปลี่ยนแปลงชื่อเนี้ยพร้อมกันกับอีกหลายๆ เมืองในยุคพระบรมไตรโลกนาถ ทำไมถึงสันนิษฐานแบบนั้น เพราะว่าในหลังจากที่พระบรมไตรโลกนาถเนี่ยยึดครองพื้นที่ที่เป็นสุโขทัยเนี่ยผนวกเป็นส่วนหนึ่งของอยุธยาได้เนี่ย เปลี่ยนชื่อเมืองใหม่เยอะแยะเลย เปลี่ยนจากสองแควเป็นพิษณุโลก เมืองพระบางมาเป็นนครสวรรค์ ศรีสัชนาลัยเชียงชื่นเนี่ยก็มาเป็นสวรรคโลก อันนั้นตัวฝางเนี่ยมันอาจจะถูกเปลี่ยนชื่อเป็นสวางคบุรีในช่วงพระบรมไตรโลกนาถ เพราะว่าหลังจากนั้นเนี่ยเราก็จะพบเป็นชื่อเมืองสวางคบุรี คู่กันกับเมืองฝาง แต่ไม่พบก่อนหน้าพระบรมไตรโลกนาถ ความสำคัญของฝางสวางคบุรี ในฐานะเมืองชุมทาง หรือปากทางเข้าสู่บ้านเมืองต่างๆ ในลุ่มน้ำโขง ยังคงปรากฏหลักฐานสืบเนื่องเรื่อยมา จนถึงสมัยอยุธยาตอนปลาย ดังที่ลาลูแบร์อัครราชทูตฝรั่งเศสได้บันทึกไว้ว่า เมืองฝางมีพระธาตุศักดิ์สิทธิ์เชื่อว่าเป็นที่บรรจุพระทันตธาตุของพระสมณโคดม ด้วยความเชื่อนี้จึงทำให้มีสัปบุรุษเป็นอันมากมาจากที่ต่างๆ มาชุมนุมนมัสการ ไม่เพียงแต่ชาวสยามเท่านั้น ยังมีทั้งชาวพะโคและชาวลาวอีกด้วย ในปีพุทธศักราช 2310 เมื่อกรุงศรีอยุธยาต้องล่มสลายลง แต่ไม่นานพระเจ้าตากก็นำไพร่พลเข้าขับไล่กองทัพพม่าที่ค่ายโพธิ์สามต้นได้สำเร็จ หลังจากนั้นก็ได้ปราบดาภิเษกขึ้นเป็นพระมหากษัตริย์ ในขณะที่บ้านเมืองยังอยู่ในภาวะจลาจล บรรดาหัวเมืองใหญ่ที่มีกำลังมากต่างตั้งตัวเป็นอิสระ โดยเกิดชุมนุมจำนวนห้ากลุ่มใหญ่ ได้แก่ กลุ่มสมเด็จพระเจ้าตากสินที่ธนบุรี กลุ่มเจ้าพระยาพิษณุโลกที่เมืองพิษณุโลก กลุ่มกรมหมื่นเทพพิพิธที่เมืองพิมาย กลุ่มเจ้านครศรีธรรมราชที่เมืองนครศรีธรรมราช และกลุ่มของเจ้าพระฝางแห่งเมืองสว่างคบุรี พุทธศักราช 2311 สมเด็จพระเจ้าตากสินเสด็จกรีธาทัพยกขึ้นไปตีชุมนุมพิษณุโลกเป็นแห่งแรก หากแต่ไม่ประสบความสำเร็จ แต่อีกไม่นาน ชุมนุมพิษณุโลกก็ต้องพ่ายแพ้ให้แก่ชุมนุมเจ้าพระฝางแห่งเมืองสว่างคบุรี ปีเดียวกันนั้นเอง สมเด็จพระเจ้าตากสินทรงยกทัพเข้าปราบชุมนุมเจ้าพิมายได้สำเร็จ ตามมาด้วยการปราบชุมนุมนครศรีธรรมราชในปีรุ่งขึ้น ยังคงเหลือเพียงชุมนุมเจ้าพระฝางแห่งเมืองสว่างคบุรี ที่ต้องดำเนินการปราบปรามเป็นชุมนุมสุดท้าย เพื่อรวบรวมบ้านเมืองทั้งหมดให้อยู่ใต้อำนาจกรุงธนบุรีอย่างสมบูรณ์ พระราชพงศาวดารฉบับพระราชหัตถเลขาได้กล่าวถึงเจ้าพระฝางว่า เดิมชื่อเรือน สอบเปรียญธรรมได้เป็นมหาเรือน เป็นภิกษุชาวเมืองเหนือ ได้ลงมาศึกษาเล่าเรียนอยู่ในกรุงศรีอยุธยา จนได้เป็นพระราชาคณะ ชื่อพระพากุลเถระ อยู่ ณ วัดศรีอโยธยา ต่อมาพระเจ้าอยู่หัวบรมโกศทรงตั้งให้เป็นตำแหน่งสังฆราชา ณ เมืองสว่างคบุรี พระราชพงศาวดารฉบับพระราชหัตถเลขายังระบุถึงการรวบรวมผู้คนจำนวนมากของพระพากุลเถระ จนกลายเป็นชุมนุมขนาดใหญ่ในเขตลุ่มน้ำน่าน เมื่อคราวเสียกรุงเอาไว้ว่า พระพากุลเถระ ครั้นรู้ว่ากรุงเสียแก่พม่าแล้ว จึงซ่องสุมผู้คนเข้าด้วยเป็นหลายเมือง ตั้งตัวขึ้นเป็นเจ้าอีกตำบลหนึ่ง แต่หาสึกเป็นคฤหัสถ์ไม่ คงอยู่ในเพศสมณะ แต่นุ่งห่มผ้าแดง คนทั้งปวงเรียกว่าเจ้าพระฝาง บรรดาเจ้าเมืองกรมการหัวเมืองเหนือตั้งแต่เหนือเมืองพิษณุโลกขึ้นไป ก็เกรงกลัวนับถืออยู่ในอำนาจทั้งสิ้น ในช่วงจะเสียกรุงเนี่ย พื้นที่หัวเมืองเหนือฝั่งตะวันออกเนี่ย ในลุ่มน้ำน่านเนี่ย มันไม่ได้รับผลกระทบ เพราะว่ากองทัพมันลงฝั่งทางน้ำปิง ฝั่งทางด่านทางนู้น มันลงมาจากเชียงใหม่เส้นนู้น ทำไมเมืองฝางเนี่ย คนถึงเลือกที่ไปอยู่ ผมว่าคนที่แตกหนีเนี่ย ต้องการจะไปออกในพื้นที่ที่เป็นลุ่มแม่น้ำโขงมากกว่า เพราะเรื่องเนี้ยมันเคยมีมาก่อนตั้งแต่สมัยพระนเรศวรแล้ว ที่มีพวกไทยใหญ่ที่จะหนีข้ามมาอยู่ฝั่งอาณาจักรล้านช้างเนี่ย บทบาทของพระพากุลเถระเนี่ยอาจจะเป็นหนึ่งที่ต้องการรวบรวมคนไว้ไม่ให้ไป แต่พอต่อมาเมื่อเสียกรุงแล้วเนี่ย เมื่อคนอยู่ที่นั่นเยอะมาก ก็ต้องมีระบบการจัดการ ระบบการปกครองที่จะต้องควบคุมดูแล จากข้อมูลทางประวัติศาสตร์ระบุว่า ชุมนุมเจ้าพระฝางในเวลานั้นมีอิทธิพลแผ่ขยายในแถบหัวเมืองเหนือ ด้วยอาณาเขตที่เทียบเท่าได้กับแคว้นสุโขทัยเดิม การเข้าร่วมของผู้คนจำนวนมากทำให้เจ้าพระฝางวางระบบด้วยการตั้งพระสงฆ์ในหัวเมืองฝ่ายเหนือ ให้ทำหน้าที่ควบคุมไพร่พลในการรบ ดังปรากฏหลักฐานในพระราชพงศาวดารฉบับพระราชหัตถเลขาว่า เจ้าพระฝางแต่งตั้งนายทัพนายกอง แต่พื้นพระสงฆ์ทั้งสิ้น คือพระครูคิริมานนท์หนึ่ง พระครูเพชรรัตน์หนึ่ง พระอาจารย์จันทร์หนึ่ง พระอาจารย์ทองหนึ่ง พระอาจารย์เกิดหนึ่ง แต่ล้วนเป็นอลัชชี มิได้ละอายแก่บาปทั้งนั้น แน่นอนว่าทำไมคนที่ในการมาช่วยเป็นแรงผลักดันหรือว่ามาช่วยในการพระฝางเนี่ย ส่วนใหญ่เป็นพระ แน่นอนก็พระฝางเนี่ยเป็นพระเนี่ย ก็จะต้องอาศัยพระนี่แหละในการคุมโยม ในการคุมโยม ดังนั้นพระก็คือกำลังสำคัญของพระฝาง มันสะท้อนให้เห็นว่าในหัวเมืองฝ่ายเหนือเนี่ย พระมีบทบาทในการควบคุมผู้คนมากกว่าระบบการเมืองเจ้าเมืองราชสำนัก การเป็นชุมนุมใหญ่ที่ต้องเลี้ยงดูผู้คน ทำให้เจ้าพระฝางต้องส่งทหารลงไปลาดตระเวน และตีเอาเสบียงอาหารจากราษฎร จนถึงเขตเมืองอุทัยธานี และเมืองชัยนาท ซึ่งในไม่ช้าก็อาจจะล่วงลงไปถึงกรุงธนบุรีได้ นี่เองเป็นเหตุให้สมเด็จพระเจ้าตากสินจะต้องเร่งปราบปรามชุมนุมเจ้าพระฝางลงให้ได้โดยเร็ว ดังข้อความในพระราชพงศาวดารฉบับพระราชหัตถเลขาที่ระบุว่า ลุศักราช 1132 ปีขานโทศก ถึง ณ เดือน 6 ฝ่ายเจ้าพระฝางซึ่งเป็นใหญ่ในหัวเมืองฝ่ายเหนือทั้งปวงนั้น ประพฤติพาลทุจริต ทุศีลกรรมลามกบริโภคสุรา กับทั้งพวกสงฆ์อลัชชี ซึ่งเป็นนายทัพนายกองทั้งปวงนั้น แลชวนกันกระทำมนุษย์วิคหะฆาตกรรมปาราชิก แล้วยังนุ่งห่มผ้ากาสาวพัสตร์อยู่ หาละจากเพศสมณะไม่ แล้วเกณฑ์กองทัพให้ลงมาลาดตระเวนตีเอาข้าวปลาอาหาร และเผาบ้านเรือนราษฎรเสียหลายตำบล จนถึงเมืองอุทัยธานี เมืองชัยนาท และราษฎรหัวเมืองฝ่ายเหนือ ซึ่งอยู่ในพระราชอาณาเขต ด้วยความเคืองแค้นขัดสนนัก เราก็ไม่มั่นใจว่าตัวพระราชพงศาวดารเนี่ย เป็นเรื่องที่เขียนขึ้นในภายหลังเนี่ยเนาะ มันจะให้ร้ายพระฝางมากน้อยเพียงใด ราชสำนักเนี่ยพยายามให้ด้อยค่าหรือพยายามที่จะสร้างมันขึ้นมาเพื่อสร้างความชอบธรรมในการปราบมากกว่า จะทำยังไงเนี่ยถึงจะต้องไปปราบ ทำยังไงถึงจะฆ่าพระได้อะ ก็จะต้องบอกว่าพระนั่นเป็นมีศีลไม่บริสุทธิ์เป็นอลัชชี ถึงจะฆ่าได้ ไม่งั้นจะมาหาเรื่องอะไรล่ะ จะมาหาบอกว่าฉันต้องการผนวกอำนาจ ฉันต้องกำจัดพระองค์นี้ เพื่อที่จะรวบรวมเป็นหนึ่ง มันไม่มีความชอบธรรม ในที่สุดเมื่อถึงเดือน 6 ปีขาน พุทธศักราช 2313 สมเด็จพระเจ้าตากสินมีรับสั่งให้ยกทัพขึ้นไปตีชุมนุมเจ้าพระฝาง ทัพแรกโปรดให้พระยาพิชัยราชาเป็นแม่ทัพนำพล 5,000 ยกไปทางฟากตะวันตกของแม่น้ำน่าน ทัพที่สองโปรดให้พระยายมราช ซึ่งต่อมาคือสมเด็จกรมพระราชวังบวรมหาสุรสิงหนาถบุญมา วังหน้าในรัชกาลที่ 1 เป็นแม่ทัพนำพลอีก 5,000 ยกไปทางฟากตะวันออก จากนั้นสมเด็จพระเจ้าตากสินส่งเคลื่อนทัพหลวงจำนวน 12,000 คน ตามติดขึ้นไปทางชลมารค เมื่อรู้ว่ากองทัพสมเด็จพระเจ้าตากสินยกขึ้นมา เจ้าพระฝางจึงให้หลวงโกษายังคุมกองทัพลงมาตั้งรับที่เมืองพิษณุโลก แต่ก็ไม่อาจต้านทานกองทัพของสมเด็จพระเจ้าตากสินได้ จนต้องแตกหนีพ่ายกลับยังเมืองสว่างคบุรี เมื่อยึดเมืองพิษณุโลกได้แล้ว สมเด็จพระเจ้าตากสินทรงโปรดให้กองทัพพระยายมราช และกองทัพพระยาพิชัยราชา รีบยกตามข้าศึกที่แตกหนีขึ้นไปยังเมืองสว่างคบุรี พร้อมกันทั้งสองทาง ส่วนกองทัพเรือของพระองค์ยังไม่ยกขึ้นไป เนื่องจากขณะนั้นน้ำในแม่น้ำน่านยังน้อยอยู่ เส้นทางสู่เมืองฝางจึงเป็นลำน้ำแคบๆ ที่มีตลิ่งสูงชันทั้งสองฟาก หากข้าศึกเข้าโจมตีจะตกเป็นฝ่ายเสียเปรียบทันที แม้กระนั้นสมเด็จพระเจ้าตากสินทรงดำรัสว่า ไม่ช้านักน้ำเหนือคงหลากมา จึงจะได้ยกกองทัพตามขึ้นไป พอ 2-3 วันน้ำก็หลากมาดังที่ทรงทำนาย เหตุการณ์ทางธรรมชาติที่ดูเหมือนจะเหนือความคาดหมายนี้ แสดงถึงพระบารมีของสมเด็จพระเจ้าตากสิน ดังที่พระราชพงศาวดารกรุงธนบุรี ฉบับพันจันทนุมาตรเจิม บันทึกไว้ว่า แล้วพอทัพบกข้ามแม่น้ำน้อยเสียได้ 3 วัน น้ำก็เกิดมากขึ้น เดชะพระบารมีบรมโพธิสมภาร ครั้นถึง 3 วัน น้ำก็เกิดมากเสมอตลิ่งบ้าง ล้นตลิ่งบ้าง ประดุจตรัสไว้นั้น จำเดิมแต่นั้นกองทัพบกทัพเรือทั้งปวงได้แจ้งเหตุแล้ว ก็ยกมือขึ้นกราบถวายบังคม เอาพระเดชเดชานุภาพปกเกล้า มีน้ำใจมิได้ย่อท้อต่อการรณรงค์ ก็องก็อาจที่จะรบสู้หมู่ปัจจามิตรข้าศึก ด้วยเห็นพระบารมีเป็นแท้ มาถึงพิษณุโลก เอาเรือขึ้นไปไม่ได้ ก็ต้องอาศัยอภินิหาร อยู่ดีๆ ก็เกิดน้ำไหลมาจนเรือขึ้นไปได้ อันเนี้ยคือสิ่งที่พระเจ้าตากมองว่านี่คือความชอบธรรมของฉันที่จะขึ้นไปปราบอลัชชี แต่ผมว่ามันเป็นการบันทึกเพื่อที่จะบอกว่าเทวดาฟ้าดินเป็นใจกับฉันที่ฉันจะไปปราบเจ้าพระฝาง เมื่อกองทัพพระยายมราชและพระชาพิชัยราชายกขึ้นมาถึงเมืองสว่างคบุรี ก็เข้าล้อมเมืองไว้ ส่วนเจ้าพระฝางก็ตั้งมั่นสู้รบอยู่ได้ 3 วัน ก่อนที่จะประสบกับความปราชัยอย่างสิ้นเชิง ในคืนวันเสาร์แรม 6 ค่ำ เดือน 9 ปีพุทธศักราช 2313 ดังปรากฏสถานการณ์คราวนั้น ในพระราชพงศาวดารฉบับพระราชหัตถเลขาว่า เจ้าพระฝางก็เกณฑ์พลทหารขึ้นรักษาเชิงเทินรอบเมือง ยิงปืนใหญ่น้อย ต่อรบป้องกันเมือง แต่คิดครั่นคร้ามพระเดชานุภาพเป็นกำลัง ขณะนั้นช้างพังช้างหนึ่งอยู่ในเมือง ตกลูกเป็นพังเผือกสมพงษ์ และเจ้าพระฝางจึงว่า ช้างเผือกนี้มิได้บังเกิดเป็นของคู่บุญเรา เกิดเป็นพาหนะสำหรับบุญแห่งท่านทัพใต้ที่ยกขึ้นมานั้น ก็ยิ่งคิดเกรงกลัวพระบารมียิ่งนัก และสู้รบอยู่ได้ 3 วัน เจ้าพระฝางก็พาสมัครพรรคพวกหนีออกจากเมืองในกลางคืนไปทางทิศเหนือ พวกทหารก็นำลูกช้างเผือกกับทั้งแม่ช้างพาหนีไปด้วย กองทัพกรุงก็เข้าเมืองได้ แล้วแต่งคนถือหนังสือบอกลงมายังทัพหลวง ณ เมืองพระพิษณุโลก น่าสนใจอย่างยิ่งที่เหตุใดชุมนุมเจ้าพระฝางซึ่งถือเป็นชุมนุมใหญ่ มีอิทธิพลอยู่เหนือเมืองเหนือเกือบทั้งหมด แต่กลับต้องพ่ายแพ้ให้แก่กองทัพของสมเด็จพระเจ้าตากสินลงอย่างง่ายดาย ปัญหาของก๊กเจ้าพระฝางเนี่ย คือสมาชิกเยอะแต่ไม่ใช่ทหาร เป็นชาวบ้าน เมืองฝางเองก็เป็นเมืองที่ไม่ได้มีค่ายคูหอรบใหญ่อะไร ก็ใช้ไม้ระเนียดธรรมดา อาศัยคลองคูน้ำที่เป็นร่องลึกในการเป็นคูเมืองธรรมชาติ ดังนั้นเนี่ยไม่สามารถที่จะต้านทานกองทัพที่เป็นระบบ มีอาวุธยุทโธปกรณ์ครบได้ มีแต่ความเป็นชาวบ้าน บันทึกทางประวัติศาสตร์ต่างระบุตรงกันว่า เมื่อสมเด็จพระเจ้าตากสินเสด็จพระราชดำเนินถึงเมืองสวางคบุรีแล้ว พระองค์ประทับ ณ พระตำหนักค่ายหาดสูง จากนั้นโปรดให้แม่ทัพนายกองพากันออกติดตามตัวเจ้าพระฝาง และตามหาลูกช้างพังเผือก พระองค์เสด็จไปยังตำบลน้ำมืด และมีพระราชดำรัสให้ตั้งด่านรอบเมืองสวางคบุรี พร้อมทั้งเกลี้ยกล่อมชาวเมืองให้กลับมาตั้งถิ่นฐานดังเดิม ดังข้อความในพระราชพงศาวดารกรุงธนบุรี ฉบับพันจันทนุมาตรเจิม กล่าวไว้ว่า เสด็จยกพลพยุหโยธาทัพหลวงโดยทางชลมารคไปถึงตำบลน้ำมืด จึงดำรัสให้ตั้งด่านทางชั้นในชั้นนอก ตั้งเกลี้ยกล่อมลาดตระเวน สืบสาวเอาตั๋วไอ้เรือนฝางให้จงได้ แล้วเสด็จพระราชดำเนินกลับมายังพระตำหนักค่ายหาดสูง จากพระราชพงศาวดารที่กล่าวถึงด่านชั้นในและชั้นนอกที่สมเด็จพระเจ้าตากสินโปรดให้ตั้งขึ้น สันนิษฐานว่าน่าจะอยู่ไม่ห่างจากเมืองสวางคบุรีมากนัก โต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ข ขอนอบน้อมแด่พระผู้มีพระภาคอรหันตสัมมาสัมพุทธเจ้าพระองค์นั้น ซึ่งเป็นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง สวัสดีครับท่านผู้ฟังที่เคารพครับ ท่านผู้ฟัง